ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިވަގުތު އަޅުގަނޑު މުޙައްމަދު ރިޟްވާން ތިބޭފުޅުންނާ ހަމައަށް މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން ރާ ދުވާފަރަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅާ ގުޅޭ އިތުރު ކަވަރޭޖް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ. އަޅުމެން މިހާ ހިސާބުން ދުވާފަރުން މަތްލޫބާ ހަވާލުކޮށްލާނަން މަސްވެރިންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ އެރަށުގަ މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކާ ގުޅޭ އިތުރު ތަފްސީލް ގެނެސްދިނުމަށް. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ މި ރާ ދުވާފަރުގަ މަސްވެރިންގެ ދުވަހާ ގުޅިގެން ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ ތެރެއިން ދުވާފަރުގަ މިހާރު މި ފެށިގެން ދާ ކާބޯތަކެތީގެ މައުރަޒްގެ ކަން ގެނެސްދިނުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެ ކަނބަލުން ރާ ދުވާފަރަށް މިވަގުތު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މި ދަނީ އެ މަސްވެރިންގެ ދުވަހުގެ އެކި ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަންނަވަމުން. އެގޮތުން ދުވާފަރުގަ އަޅުގަނޑު މިވަގުތު ހުއްޓިލައިގެން މިހިރި ސަރަހައްދަކީ މި ދުވާފަރުގެ މި ކާބޯތަކެތީގެ މައުރަޒް ކުރިއަށް ގެންދާ ސަރަހައްދު. އާދެ، ކާބޯތަކެތީގެ މައުރަޒަކީ މި ދުވާފަރުގެ އުފެއްދުންތެރިކަމާ އަދި ހާއްސަކޮށް މަސްވެރިކަމުގެ އުފެއްދުންތައް މާކެޓް ކުރުމަށްޓަކާ އަދި ހާއްސަކޮށް މި އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުމަށް އިތުރު ފަހި ފުރުސަތުތަކެއް ފަހިކޮށްދިނުމަށްޓަކާ މި ކުރިއަށް ގެންދެވޭ މައުރަޒެއް. ދެން މި މައުރަޒަށް އަޅުމެން ބަލާލާއިރު، މި މައުރަޒްގެ ތެރޭގަ ހަމަ ގިނަ ކަންކަން އަޅުމެންނަށް ފެނިގެން އެބަދޭ. ހާއްސަކޮށް މި މައުރަޒްގެ 20 ފަރާތަކުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. ދެން މި މައުރަޒްގެ ބައިވެރިވެވަޑައިގަންނަވާ ހުރިހާ ފަރާތަކުން ވެސް މި މައުރަޒްގެ ބައިވެރިވެވަޑައިގަންނަވާފަވަނީ މި އަމިއްލަ ގޭގަ ހަދާ ތަކެތި ކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މި ފަރާތްތަކުން ހަމަ ގިނަ އަންހެން ބޭފުޅުން ވެސް މައުރަޒްގެ ބައިވެރިވެވަޑައިގަންނަވާއިރު، އެންމެ ބޮޑު މި އެއްކަމަކީ މި ކާބޯތަކެތީގެ މައުރަޒްގެ ތެރެއިން މި އުފައްދާ ތަކެތި ރަށުގަ ޕްރޮމޯޓްކޮށް އަދި ހާއްސަކޮށް ރަށުން ބޭރުން ވަޑައިގަންނަވާ ފަރާތްތަކަށް ވެސް މި ތަކެތި ޕްރޮމޯޓް ކޮށްދިނުމުގެ މަސައްކަތް މި ކުރިއަށް މި ގެންދެވެނީ. ދެން އަޅުގަނޑުމެން މި ސަރަހައްދަށް ބަލާލާއިރު ވެސް ހަމަ މި ވަގުތު ވެސް ހަމަ މައުރަޒްގެ ކުރިއަށް މި ދަނީ. ދެން ދާއިރު މައުރަޒް ހުޅުވިފަ މިވަނީ މި މަހުގެ 11 ވަނަ ދުވަހު މި މަސްވެރިންގެ ދުވަހާ ގުޅިގެން ކުރިއަށް ގެންދެވޭ މައުރަޒް ކަމަށް ވާތީ، މި މަހުގެ 11ކުން 13 ވަނަ ދުވަހާ ހަމަޔަށް މަސްވެރިންގެ ދުވަހާ ގުޅިގެން މުހިއްމު ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދެވޭއިރު، ކާބޯތަކެތީގެ މައުރަޒަކީ މި ކަމުގެ ތެރެއިން ކުރިއަށް ގެންދެވޭ އެންމެ މުހިއްމު އެއް ހަރަކާތް. އާދެ، މޯލްޑިވްސް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް މާކެޓިން އެންޑް ޕްރޮމޯޝަން ކޯޕަރޭޝަން ގެ ފަރާތުން އިންތިޒާމް ކޮށްގެން ކުރިއަށް ގެންދާ މި މައުރަޒް މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ބައްލަވާލެއްވުމަށްޓަކާ މި ސަރަހައްދަށް މިވަނީ ވަޑައިގެންފަ. ދެން މި މައުރަޒްގެ ފާހަގަކުރި ގޮތަށް އަޅުގަނޑު ކުރީވެސް މި މައުރަޒަކީ މި 20 ފަރާތަކުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ، ހާއްސަކޮށް ދުވާފަރުގަ ހަމަ ގިނަ ފަރާތްތަކުން މި މައުރަޒްގެ ކަންކަމުގަ ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. 20 ސްޓޯލެއް މިތަނުގަ ހެދިފަ ހުރިއިރު، މިފްކޯގެ ސްޓޯލެއްވެސް ހަމަ ހުރިކަން ފާހަގަކޮށްލެވޭ. މި މައުރަޒްގެ ތެރޭގަ މި ދައްކާލާ ތަކެތި މި ދުވާފަރުގެ ރައްޔިތުން ގޭގަ އަމިއްލައަށް ތައްޔާރުކުރާ ތަކެތިކަން ފާހަގަކޮށްލެވޭ. މަސްވެރިކަމުގެ އުފެއްދުންތައް ޕްރޮމޯޓްކޮށް، އެ އުފެއްދުންތަކުން ކާބޯތަކެތި ތައްޔާރުކޮށް، އެ މާކެޓް ކުރުމުގެ ފުރުސަތު މި މައުރަޒްގެ ތެރެއިން ވަރަށް ބޮޑަށް ވެސް ފަހިކޮށްދިނުމަކީ، މި މޯލްޑިވްސް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް މާކެޓިން އެންޑް ޕްރޮމޯޝަން ކޯޕަރޭޝަން މީގެ އެންމެ ބޮޑު އެއް އަމާޒު. އަދި މި މައުރަޒްގެ ތެރެއިން ހަމަ އެ ކުންފުނިން ވެސް ފާހަގަކުރައްވާފައިވާ ގޮތުގަ ހަމަ ވަރަށް ބޮޑަށް ވެސް އެ ކުންފުނީގެ މެންޑޭޓްގެ ތެރޭގަ ހިމެނޭ އެއްކަމެއް މި ރާއްޖެ އަދި ރާއްޖޭން ބޭރުގަ ވެސް މަސްވެރިކަމުގެ އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުން. ދެން މި މައުރަޒްގަ ބައިވެރިކޮށްފައިވާ ތަކެއްޗަކީ ވެސް ހަމަ ވަރަށް ބޮޑަށް ވެސް މަސްވެރިކަމާ އަދި މި ރަށާ ވެސް ހަމަ ގުޅުން ހުރި ތަކެތިކަން ފާހަގަކޮށްލެވޭ. ހަމަ ގޭ މި ތަކެއްޗަކީ ހަމަ ގޭގަ އަމިއްލައިން އުފައްދާފައިވާ ތަކެތި ކަމަށް ވާއިރު، މި މައުރަޒްގެ ބައިވެރިވި ބައެއް ފަރާތްތަކުން އަޅުމެންނަށް ހަމަ މައުލޫމާތު ދެއްވާފައިވޭ. މި ވަގުތު ވެސް މި ކަހަލަ މައުރަޒްތަކާ އެއްކޮށް މި ލިބޭ ފުރުސަތުތަކަކީ މި އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުމަށް އެބޭފުޅުންނަށް ލިބިގެންދާ ވަރަށް މުހިއްމު ފުރުސަތެއްކަން. ހާއްސަކޮށް ގޭގަ އުފައްދާ ތަކެތި މިގޮތަށް އާއްމު ގޮތެއްގަ ޕްރޮމޯޓް ކުރުމަށް އިތުރު ޕްލެޓްފޯމެއް ނެތުމަކީ ހަމަ އެބޭފުޅުންގެ ވެސް ކަންބޮޑުވުމެއް. އެހެންނަމަވެސް މިކަހަލަ މައުރަޒްތަކުގެ ތެރެއިން މި ތަކެތި ޕްރޮމޯޓްކޮށް، އެ ތަކެތި އެހެން ފަރާތްތަކަށް ފޯރުކޮށްދީ، އަދި ރާއްޖޭން ބޭރަށްވެސް މި ތަކެތި ގެންދިއުމަށް މަގުފަހި ކުރެވިގެން ދޭ. ދެން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން އެބަޖެހޭ މޯލްޑިވްސް ފިޝަރީޒް މާކެޓިން އެންޑް ޕަބްލިކް ޕްރޮމޯޝަން ކޯޕަރޭޝަން މި ކުންފުނީގެ ދަށުން މި ފްރޮމް މޯލްޑިވްސް ބްރޭންޑްގެ ދަށުން މި މައުރަޒް ކުރިއަށް މި ގެންދެވެނީ. މި ފްރޮމް މޯލްޑިވްސް ބްރޭންޑްގެ ދަށުން ކުރިއަށް ގެންދެވޭއިރު ހަމަ މި ކުންފުނީގެ ފަރާތުން މިވަނީ މި ބޭރުގަ މާކެޓް ކުރުމުގެ ފުރުސަތުތައް ހޯދާދިނުމަށް މަސައްކަތް ވެސް ފަށާފަ. އެގޮތުން އަޅުމެންނަށް ހަމަ ފެނިގެންދިޔަ އިއްޔެވެސް ކުންފުނީގެ ހަމަ ދެ އެއްބަސްވުމެއްގަ ސޮއިކުރެވިގެން ދިޔަ ތަން. މީގެ ތެރެއިން އެއް އެއްބަސްވުމަކީ ދިއްގަރު ކައުންސިލާ އެއްކޮށް ވެވިގެންދިޔަ އެއްބަސްވުމެއް ދިއްގަރުގަ މި އުފައްދާ ތަކެތި މާކެޓް ކުރުމަށްޓަކާ. ދެން މި ތަކެތި މާކެޓް ކުރަމުން ދާނީ ފްރޮމް މޯލްޑިވްސް ބްރޭންޑްގެ ދަށުން. އެ ރާއްޖޭން ބޭރު އަދި ރާއްޖޭގެ ވެސް ހަމަ މި ތަކެތި މާކެޓް ކުރެވިގެން ދާނެ ކަމަށް އެ ކުންފުނި ވަނީ ފާހަގަކުރައްވާފަ. އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފެނިގެން އެބަދޭ މީގެ އިތުރަށް ޗައިނާގެ ވެސް ހަމަ މި ތަކެތި ޕްރޮމޯޓް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވިގެން ދާތަން. މި ޗައިނާގަ މި ތަކެތި ޕްރޮމޯޓް ކުރުމަށްޓަކާ އިއްޔެ އެއްބަސްވުމެއްގަ ސޮއިކުރެވިގެން ދިޔައިރު ހަމަ ޗައިނާގެ ހައިނާން ކުންފުނީގެ ފަރާތުން މި ތަކެތި މި ރާއްޖޭގަ މި އުފައްދާ އުފެއްދުންތައް ޗައިނާގެ މާކެޓުގަ ޕްރޮމޯޓް ކުރުމަށްޓަކާ މަސައްކަތް ކުރެވިގެން މިދަނީ. މީގެ އެންމެ ބޮޑު އެއް ފުރުސަތަކަށް ވެގެން ދާނެ ކަންނޭނގެ ރާއްޖެއާ ޗައިނާއާ ދެމެދު މިހާރު ސޮއިކޮށްފައިވާ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުން. މި އެއްބަސްވުމުގެ ދަށުން ޗައިނާގެ މާކެޓުގަ ރާއްޖޭގެ އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް ފަހި ފުރުސަތުތަކެއް މިވަނީ ލިބިގެން ގޮއްސަ. ހާއްސަކޮށް މި އެއްބަސްވުމާ އެއްކޮށް ޗައިނާގެ މާކެޓުގަ ރާއްޖޭގެ އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުމުގަ މި ޑިއުޓީ ވަރަށް ބޮޑަށްވެސް ހަމަ ގިނަ ބާވަތްތަކުން މާފްވެގެން އެބަދޭ. ހާއްސަކޮށް މަސްވެރިކަމުގެ ބާވަތްތަކުން ޑިއުޓީ ވަރަށް ބޮޑަށްވެސް ހަމަ ކެނޑިގެން ދާކަން އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ. އެހެންކަމުން މި އެއްބަސްވުމާއެކުވެސް މި ޗައިނާ މާކެޓަށް މި ދުނިޔޭގެ އެންމެ ބޮޑު އެއް މާކެޓް. މިފަދަ މާކެޓްތަކަށް ދިވެހި އުފެއްދުންތައް ހަމަ ފޮނުވާ އެ އުފެއްދުންތައް ޕްރޮމޯޓްކޮށް، އެ ފަރާތްތަކުގެ ޝައުގުވެރިކަން އިތުރުކުރުމަކީ ހަމަ ވަރަށް ބޮޑަށް މުހިއްމު ކަމެއް. ދެން މި މައުރަޒުގެ ތެރޭގަ ފާހަގަކޮށްލެވޭ ދިވެހި އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުމަށްޓަކާ މިފްކޯގެ ސްޓޯލެއް ވެސް ބެހެއްޓިފައިވާކަން. މިފްކޯއަކީ ފަސްމީރު ބްރޭންޑްގެ ހަމަ ތަފާތު އެކި އުފެއްދުންތައް މި އުފައްދަމުންދާ ކުންފުންޏެއް. ދެން ހަމަ ގައުމީ މަސް ކުންފުނީގެ ހައިސިއްޔަތުން އެ ފަރާތުން ވެސް ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރައްވާ އެއްކަމަކީ، މިފްކޯގެ ތަފާތު އެކި އުފެއްދުންތައް އާއްމުކޮށް މިފްކޯގެ މަސްދަޅު ގިނަ ފަރާތްތަކަށް މި އެނގިގެންދަނީ. އެހެންނަމަވެސް، މިފްކޯގެ ފަސްމީރު ބްރޭންޑުގެ ދަށުން ވަރަށް ގިނަ ބާވަތްތަކުގެ އުފެއްދުންތައް އެ ކުންފުނިން ހަމަ ތައްޔާރުކޮށް މާކެޓަށް ނެރެމުންދާއިރު، މި ބްރޭންޑުތައް އިޝްތިހާރުކޮށް އަދި ރާއްޖޭގެ ވެސް ހަމަ، ރާއްޖެ އެތެރޭގަ ވެސް ހަމަ މި ބްރޭންޑުތައް އާއްމުންނަށް އެނގޭނެ ގޮތަށް ޕްރޮމޯޓް ކުރުމަކީ އެ ކުންފުނީގެ ވަރަށް ބޮޑު ބޭނުމެއް. އަދި މިކަމަށްޓަކާ އެ ކުންފުނިން ހަމަ ގިނަ މަސައްކަތްތަކެއް ކުރަމުންދާއިރު، މިފަދަ މައުރަޒުތަކުގައި ބައިވެރިވެ، ރާއްޖެއާ ރާއްޖޭން ބޭރުން އަންނަ ފަރާތްތަކަށް ވެސް މި އުފައްދާ އުފެއްދުންތައް ހަމަ ޕްރޮމޯޓް ކުރުމަށް އެ ކުންފުނިން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން އެބަދޭ. އަޅުމެންނަށް ހަމަ މައުރަޒުގެ މި ކަންތައްތަކަށް ބައްލަވާލެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން މިވަގުތު ހަރަކާތްތެރިވަމުން ދާއިރު ހަމަ ފާހަގަކޮށްލެވޭ އަނެއްކަމަކީ މި މައުރަޒުގަ މި ބައިވެރިކޮށްފައިވާ ތަކެއްޗަކީ މީ ހަމަ ގޭގަ އަމިއްލައަށް އުފައްދާ ނުވަތަ ގޭގަ ހަމަ އަމިއްލައަށް ހަދާ ތަކެތިކަން. މި ތަކެއްޗަކީ މި ރަށުގަ މި ހާއްސަކޮށް ދުވާފަރަށް ބަލާނަމަ ދުވާފަރުގަ ވެސް ހަމަ މި ވަރަށް ހާއްސަކޮށް ބޭނުންކުރާ ތަކެތި ކަމަށް މި މައުރަޒުގެ ބައިވެރި ފަރާތްތަކުން ވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން މީގަ މި ޕްރޮމޯޓް ކުރެވޭ ތަކެއްޗަކީ މީ ހަމަ މި މަސްވެރިންގެ ދުވަހާ ގުޅިގެން މައުރަޒު ބޭއްވިގެން ދާއިރު، ދުވާފަރަށް މި ވަޑައިގަންނަވާ މި އެހެން ރަށްރަށުގެ ފަރާތްތަކުން ވެސް ހަމަ މި ބަލައިގަންނަވާނެ، ބައްލަވައިގަންނަވާނެ ތަކެތި ކަމަށް ވުމާ އެއްކޮށް މީ ހަމަ ވަރަށް ބޮޑަށް ވެސް އެ ފަރާތްތަކަށް މި މައުރަޒުގެ ތެރެއިން ޕްރޮމޯޓް ކުރުމަށް ލިބިގެންދާ ފަހި ފުރުސަތުތަކެއް. ދެން ހަމަ މަސްވެރިކަމާ ބެހޭ ވުޒާރާގެ ފަރާތުން މި މައުރަޒު އިންތިޒާމް ކުރަމުންދާއިރު، މި މައުރަޒަކީ މަސްވެރިކަމާ ބެހޭ ވުޒާރާ އަދި ނޯޑިކް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް މާކެޓިން އެންޑް ޕްރޮމޯޝަން ކޯޕަރޭޝަން ގުޅިގެން ކުރިއަށް ގެންދާ މައުރަޒެއް. ދެން މި މައުރަޒުގެ ތެރޭގަ އަޅުމެން ކުރިން ފާހަގަކޮށްލިހެން 20 ފަރާތަކުން ބައިވެރިވާއިރު، މި ބައިވެރިންގެ ތެރޭގަ ވެސް އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ހަމަ މި ފެނިގެންދަނީ މި ގޭގަ މަސައްކަތް ކުރައްވާ އަންހެން ބޭފުޅުން މައުރަޒުގެ ތަކެތި ޕްރޮމޯޓް ކުރުމަށްޓަކާ ނޫނީ މި ސްޓޯލްތަކަށް ބައިވެރިވެގެން މަސައްކަތް ކުރައްވަމުން ގެންދަވާތަން. މި ހަމަ މީގެ ސަބަބުން ހަގީގަތުގަ ވެސް ރާއްޖޭގެ އިޤްތިޞާދީ ގޮތުން މި ލިބޭ ފަހި ފުރުސަތު ނޫނީ ނަފާ އިތުރު ކުރުމަށް ރަށުގަ ތިއްބަވާ ފަރާތްތަކަށް މި ލިބޭ ފުރުސަތު ވަރަށް ބޮޑަށް ވެސް އިތުރުވެގެންދާކަން މަސްވެރިކަމާ ބެހޭ ވުޒާރާއިން ވެސް އަދި ފިޝަރީޒް މާކެޓިން ކޯޕަރޭޝަނުން ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާ އެއްކަމެއް މީ. ދެން މި އުފެއްދުންތައް އަޅުމެންނަށް ހަމަ މި ޕްރޮމޯޓް ކުރުމުގެ މަސައްކަތް ކުރަމުންދާ މައުރަޒުގެ ތެރެއިން މި މަސައްކަތް ކުރެވިގެން ދާއިރު، މައުރަޒުގެ މި ގިނަ ބާވަތްތަކަކީ ހަމަ ވަރަށް ބޮޑަށް ވެސް މި ރަށާ ނޫނީ ދުވާފަރާ ނުވަތަ ރާ އަތޮޅާ ވެސް ހަމަ ގުޅުންހުރި އުފެއްދުންތައްކަން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ. މި އުފެއްދުންތަކުގެ ތެރޭގަ ހަމަ އެބަ ހިމެނޭ ހަމަ ދެ ބާވަތެއްގެ، އެއީ ފޮނި ކާއެއްޗެއްސާ އަދި ހަމަ ގަރު ކާއެއްޗެހި ވެސް ހަމަ ކުޅި ކާއެއްޗެހި ވެސް އެބަ ހިމެނިގެން އެބަދޭ. އެހެންކަމުން ހަމަ ދެ ބާވަތެއް ވެސް ހަމަ ކޮންމެ ބޭފުޅެއްގެ ވެސް އެ ބޭފުޅަކީ އިހްތިޔާރު ކުރައްވާ ބާވަތެއް ހަމަ ބައްލަވައިގަންނަވުމުގެ ފުރުސަތު މި މައުރަޒުގެ ތެރެއިން ލިބިގެން އެބަދޭ. ދެން މި މައުރަޒުގެ ތެރެއިން އަޅުމެންނަށް މި ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން މިދާ އަނެއް ކަމަކީ މައުރަޒުގަ މި ބައިވެރިވާ ފަރާތްތަކުން މި ބައިވެރިކޮށްފައިވާ ތަކެއްޗަކީ ވެސް ހަމަ ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް ގޭގަ އުފައްދާ ތަކެތި. ދެން މި ރަށުގަ އާއްމުކޮށް މި ފަރާތްތަކަށް މި ފުރުސަތުތައް މި ނޫނީ މިކަހަލަ ޕްލެޓްފޯމްތަކެއް ނެތުމުގެ ސަބަބުން އެބޭފުޅުންނަށް މި އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުމުގެ ފުރުސަތެއް އެހާ ބޮޑަކަށް ނޯވޭ. އެހެންނަމަވެސް މިފަދަ ޕްލެޓްފޯމެއް ލިބިގެން ދިޔުމާ އެއްކޮށް ކާބޯތަކެތީގެ މައުރަޒުގެ ތެރެއިން މި އުފެއްދުންތައް ވަރަށް ބޮޑަށް މާކެޓްކޮށް ނޫނީ ޕްރޮމޯޓް ކުރުމުގެ ފުރުސަތު ހަމަ ލިބިގެން އެބަދޭ. ހަމަ ހުރިހާ ބާވަތެއްގެ ކާބޯތަކެތި ވެސް މި މައުރަޒުގެ ތެރެއިން ހަމަ ޕްރޮމޯޓް ކުރުމުގެ ފުރުސަތު މި ލިބިގެންދާ އެ ފަރާތްތަކުން ވަނީ ފާހަގަކުރައްވާފަ. ކާބޯތަކެތީގެ މި މައުރަޒު ކުރިއަށް ގެންދެވޭއިރު މީ ހަމަ މޯލްޑިވްސް، އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް މޯލްޑިވްސް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް މާކެޓިން އެންޑް ޕްރޮމޯޝަން ކޯޕަރޭޝަން ނޫނީ ގައުމީ މަސްވެރިކަން ޕްރޮމޯޓް ކުރުމުގެ ކުންފުނީގެ ފަރާތުން އިންތިޒާމް ކޮށްގެން ކުރިއަށް ގެންދެވޭ މައުރަޒެއް. ދެން މި މައުރަޒުގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް ވެސް މި ފާހަގަކޮށްލެވެނީ މި އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުމަށްޓަކާ ރާއްޖޭގެ ތެރޭގަ ވެސް އަދި ބޭރުގަ ވެސް ޕްރޮމޯޓް ކުރުމަށްޓަކާ ކުންފުނީގެ ތެރެއިން ކުރަމުންދާ މަސައްކަތްތައް. އަޅުގަނޑުމެން ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް މި މައުރަޒްގެ ތެރޭގަ ދެ ބައެއް އެބަ ހިމެނިގެންދޭ މި ޕްރޮމޯޓް ކުރުމަށްޓަކާ. ދެން މި މައުރަޒްގެ ތެރެއިން ހަމަ މި ވަގުތު މައުރަޒާ ގުޅޭ ހާއްސަ ވީޑިއޯއެއް މި ދައްކާލަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ވީޑިއޯ ބައްލަވާލުމުގެ މަސައްކަތް ކުރަމުންދާ ދޭ. އެތައް ޖީލެއް ވަންދެން އަހަރެމެން ގަސްގަހުގެ ލަކުޑިން ދޯނިފަހަރު ބަނދެ، ތަރިތަކުން މަގު ހޯދާ، އަތުން މަސް ބާނަމުން އައިމު. އެއީ ދިރިއުޅުމަށްޓަކާ ފެށުނު ކަމެއް ނަމަވެސް، އެއީ އަހަރެމެންގެ ދިރިއުޅުމުގެ އާދައަކަށް ވެގެން ދިޔަ. އެއް ބުޅި، އެއް މަސް، އިން ހަމައެއްގަ. އަހަރެމެންގެ މަސްވެރިކަމުގެ ބިންގަލަކީ ދޮށީގެ މަސްވެރިކަން. ސާފު، ދެމެހެއްޓެނިވި އަދި ކަނޑަށް ހެޔޮކޮށް ހިތާ މަސްވެރިކަމެއް. މިއަދު އަހަރެމެންގެ ހުނަރުން ދުނިޔެ ކާނާ ފޯރުކޮށްދޭ. ތާޒާ ކަނޑުމަސް، ފަރުމަސް، ހުއިފިލަނޑާ އަދި ސީވީޑް، މި ހުރިހާ އެއްޗެއް ފަޚުރުވެރިކަމާއެކު އަހަރެމެންގެ ގައުމުގަ ތައްޔާރުކޮށް ޕެކްކުރެވޭ. ބާނާ ކޮންމެ މަހަކުން އާއިލާއަކަށް ކާނާ ލިބޭ. މަސްވެރިކަމަކީ އަހަރެމެންގެ ރަށްތަކުގަ، މަދުރަސާތަކާ، މުޖުތަމަޢުތަކާ އަދި މުސްތަޤްބަލު ބިނާ ކުރާ ކަމެއް. އަހަރެމެން މަސް ބާނަނީ އިޙުތިރާމާއެކު. ރެކޯޑް ކުރަނީ އެހާމެ ސަމާލުކަން ދީގެން. އަދި އެހެންމެ އަންނަން އޮތް ޖީލުތަކަށް އުނގަންނައިދެމުން. އެހެންކަމުން އެމީހުންނަށް ވެސް ކަނޑުގެ ދިރުންތައް ދެމިއޮންނާނެ. މިއީ އަހަރެމެންނަކީ ކާކުކަން ދައްކުވައިދޭ ކަމެއް. ކަނޑުން ބިނާވެފައިވާ، ކަނޑުން ދިރިއުޅުން ހޯދާ ގައުމެއް. އާދެ، ދެން ދޯނިތަކުގަ ދޭފުރާ ފަތިހަށް ގޮވާ ހާލާއެކީ. ކަނޑު، ރައްކާތެރިކަން، ދިރިއުޅުން، އެއީ އަހަރުމެންގެ ވައުދު. ދިވެހިންނަކީ ޒަމާނުއްސުރެ ތިމާވެއްޓާ ރައްޓެހި މަސްވެރިކަން ކުރަމުން އަންނަ ބައެއް. ދޮއްޓާއި ނަނުގަ ފަހަރަކު މަހެއް ބާނާ އުސޫލުން މަސްވެރިކަން ކުރާ ބައެއް. ކަނޑުގެ ވެއްޓަށާ މާހައުލީ ނިޒާމަށް ރައްކާތެރިކަން ދީގެން މަސްވެރިކަން ކުރަމުން އަންނަ ބައެއް. މިއަދުވެސް އަހަރުމެންގެ މަސްވެރިން މަހަށްދަނީ އެ ސާބިތުކަންމަތީ. ދިރޭ އެން ބޭނުންކޮށްގެން، އެންމެ ބުޅިއަކުން މަސް ބާނާ އެ މަސްތައް ވަގުތުން އައިސްކޮށްގެން. މޮޅު ކޮލިޓީގެ ޚިދުމަތް ފެށެނީ ކަނޑުތަކުން. އަހަރުމެން ބާނާ މަސްތަކުން ފެށިގެން ކާރުޚާނާތަކުގަ ދަޅުގަ ބަންދުކޮށް، ފެނުކައްކާ، ދިލަޖައްސާ އަދި ގަނޑުކުރުމުގެ މަސައްކަތްތަކާ ހަމަޔަށް ކަޅުބިލަމަހާއި ކަންނެލި، ފަރުމަހާ ހުއިފިލަނޑާ އަދި ސީވީޑް ފަދަ އުފެއްދުންތައް ތައްޔާރުކޮށް ރާއްޖެއިން ލޭބަލް ޖަހައިގެން މިއީ އަހަރުމެންގެ ވަޒަނުން ތި އެންމެހާ ފަރާތްތަކަށް ދޭ ޔަގީންކަން. އަހަރުމެން ހަމައެކަނި ކަނޑުން މަސް ބާނަނީއެއް ނޫން. އަހަރުމެންގެ ކަނޑުތަކާ ގުޅިފައިވާ ފަރުތައް ރައްކާތެރިވެސް ކުރަން. ބާނާ މަހުގެ މައުލޫމާތު އަހަރުމެންގެ ރެކޯޑުތަކުން ޔަގީން ކުރެވޭނެ. ސަބަބަކީ ކަނޑުގެ ކުރިމަގު ބަލަހައްޓަން ޖެހޭނީ ހަމަ އަހަރުމެން ކަމަށް ވާތީ. ރާއްޖެއިން މި ލޭބަލް ފެންނަ ކޮންމެ ފަހަރަކު، އެއީ ރަހައިގެ އިތުރުން ދެމެހެއްޓެނިވި އުސޫލުތަކާ އެއްގޮތަށް ބަންނަ ދޯނިފަހަރަށާ، ބާނާ މަހުން ދިރިއުޅުން އުޖާލާ ކުރާ އާއިލާތަކަށާ، ކަނޑުތަކުން ދިރިއުޅުން ދަމަހައްޓާ މުޖުތަމަޢުތަކަށް ކުރެވޭ ގަދަރެއް. އަތޮޅުތަކުން، ކަނޑުތަކުން، ރާއްޖެއިން ކަނޑުގެ އެންމެ މޮޅު. ތިބާޔަށް އަޅުގަނޑުމެންނަށް މާދަމަޔަށް. ކަނޑުން ލިބޭނެ އެންމެ ފުރިހަމަ ބާވަތްތައް ދިވެހި ރާއްޖެއިން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ދެންމެ މި ބައްލަވާލެއްވީ މި ފްރޮމް މޯލްޑިވްސްގެ ފަރާތުން މި ކާބޯތަކެތީގެ މައުރަޒަށް ހާއްސަކޮށްފައިވާ ވީޑިއޯ. މި ވީޑިއޯގެ ޕްރެޒެންޓޭޝަންގަ ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދޭ އެއްކަމެއް ކަނޑުގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން ކާބޯތަކެތި އުފެއްދުމަށްޓަކާ ދިވެހިން ކުރަމުންދާ މަސައްކަތްތައް، ދިވެހި މި އުފައްދާ އުފެއްދުންތައް ހަމަ ޕްރޮމޯޓް ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތާ އެއްކޮށް ހަމަ ވަރަށް ބޮޑަށް ވެސް މި ކުރެވިގެންދާ އެއް މަސައްކަތަކީ މި ބޭރުގެ ގައުމުތަކުގަ މި އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުން. މި ދިވެހިންގެ ރަށްރަށުގަ ވެސް ހަމަ ވަރަށް ގިނަ އުފެއްދުންތަކެއް އުފެއްދިގެން ދާއިރު، މި ޕްރެޒެންޓޭޝަންގެ ތެރޭ ވެސް އެންމެ ބޮޑަށް ފާހަގަވެގެންދިޔަ އެއްކަމަކީ މި އުފެއްދުންތައް ދައްކާލުމަށްޓަކާ ނޫނީ ޕްރޮމޯޓް ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތައް. އާދެ، ކާބޯތަކެތީގެ މައުރަޒްގެ ތެރެއިން ހަމަ 20 ފަރާތަކުން ބައިވެރިވެ ވަރަށް ގިނަ އުފެއްދުންތަކެއް މިވަނީ ދައްކާލާފަ. މި ސްޓޯލްތަކުގަ ހަމަ ވަރަށް ގިނަ އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުމުގެ މަސައްކަތް ވެސް ހަމަ ކުރިޔަށް އެބަގެންދެވޭ. 45 ވަނަ މަސްވެރިން، 45 ވަނަ މަސްވެރިންގެ ދުވަހާ ގުޅިގެން މި ކުރިއަށް ގެންދެވޭ ކާބޯތަކެތީގެ މައުރަޒަކީ މިއަދުގެ ނިޔަލަށް ކުރިއަށް ގެންދެވޭ މައުރަޒެއް. ދެން މި ހަރަކާތްތައް އެއްކޮށް ޖުމްލަކޮށް ނިންމާލާ ހަމަޖެހިފަ މިވަނީ މަސްވެރިންގެ ދުވަހުގެ ރަސްމީ ޖަލްސާއިން، ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ބައިވެރިވެވަޑައިގަންނަވާ ޖަލްސާއިން. އާދެ، މިހާ ހިސާބުން މި ހަރަކާތް ނިންމާލާފަ ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ މަތްލޫބް. އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ މިއަހަރުގެ މަސްވެރިންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ދުވާފަރުގަ ކުރިއަށްދާ ހަރަކާތްތަކުގެ ތެރެއިން، މާފުކުރައްވާ، ދުވާފަރުގަ ކުރިއަށްދާ ހަރަކާތްތަކުގެ ތެރެއިން ކުރިއަށް މިގެންދިޔަ ޚާއްޞަ ކާބޯތަކެތީގެ މައުރަޒް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ބައްލަވާލެއްވި މަންޒަރު. މި މައުރަޒަކީ މި މަހުގެ 11 ވަނަ ދުވަހުން މިއަދުގެ ނިޔަލަށް ކުރިއަށް ގެންދާ ތިން ދުވަހުގެ މުއްދަތަކަށް ކުރިއަށް ގެންދާ ޚާއްޞަ މައުރަޒެއް. މި މައުރަޒުގަ ގާތްގަނޑަކަށް ދުވާފަރާ އަދި ހަމައެހެންމެ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، 45 ވަނަ މަސްވެރިންގެ ދުވަސް ގައުމީ ފެންވަރުގަ ދުވާފަރުގަ ފާހަގަކުރެވޭއިރުގަ މީގަ އެންމެ ހާއްސަކަމެއް މިދަނީ ޔަގީނުވެސް މަސްވެރިންނަށް. އަޅުގަނޑާ އެކީގަ މިއަދު ރައީސް، ތިބޭފުޅުންނާ އެކީގަ ރައީސް މި ހޭދަކުރައްވާ ވަގުތުކޮޅަކީ މީ ހަމަ ތިބޭފުޅުންނާ ހަމަ ބައްދަލުކޮށްލައްވާ ކޮންމެސް އެއްޗެއް ވިދާޅުވުމަށް އަދި ތިބޭފުޅުންގެ ވެސް އަޅުގަނޑަށް ހަމަ ޔަގީން މި ދިވެހިރާއްޖޭގެ މަސްވެރިކަމުގެ ސިނާއަތަށް ރައީސް މި ގެންނަވާ ބަދަލުތަކުގަ ތިބޭފުޅުންގެ ވެސް ހަމަ ހުރެދާނެ ވަރަށް މުހިންމު ވާހަކަފުޅެއް. އެހެންނަމަވެސް އަޅުގަނޑަށް އެނގޭ އަޅުމެން ހުރިހާ މައުލޫމާތެއް އެއްކޮށްގެން ރައީސާ ހިއްސާކުރަމުން މި ދަނީ މި ފަދަ ގުންޒަރުތަކުގަ މި އަޅުމެންނަށް އެއްކުރެވޭ މައުލޫމާތުތައް. އެހެން އަހަރުތަކެކޭ އެއްފަދައިން ވެސް މިއަހަރު ވެސް ހަމަ ވަރަށް ކާމިޔާބު މި ގުންޒަރެއް ނިމިގެން މިދިޔައީ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކުރަން މި ފުރުސަތުގައި ވެސް ހަމަ މި ގުންޒަރު މީގެ މި ހުރިހާ ސެޝަންތަކަށް ތިބޭފުޅުން ދެއްވާ އަހައްމިޔަތުކަން، ތިބޭފުޅުން ފަރާތްޕުޅުން ލިބޭ އެއްބާރުލެއްވުން މިކަމުގަ ހަމަ ފާހަގަކޮށް މި ފުރުސަތުގައި ވެސް އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކުރަން. އަޅުގަނޑު ނެތިން ހަމަ ތިބޭފުޅުންނާ ރައީސާ ދެމެދަށް ހަމަ އިތުރަށް ވަގުތު ހޭދަކުރާކަށް. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވާ ސިނާއަތެއް މަސްވެރި ސިނާއަތަކީ. މިތާނގަ މި ތިއްބެވި ބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ ވަކި މަސްވެރިކަމެއް ނޫން، ކަޅުބިލަމަސް، ކަންނެލި މަސްވެރިކަން، ފާނަމަސްވެރިކަން، ފަރުމަސްވެރިކަން އަދި ހަމައެއާއެކީގަ ކަނޑުރޯދިން އާމްދަނީ ހޯދާ، ކަނޑު ގޮވާން ކުރާ ހަމަ ހުރިހާ ބޭފުޅުންނަކީ ވެސް ރައީސް ގަބޫލުކުރައްވާ ގޮތުގަ އެ ބޭފުޅުންގެ އާމްދަނީ، ކޮންމެ ބޭފުޅެއްގެ އާމްދަނީ އަށް ލިބޭ އެއްޗަކީ 51 އިންސައްތައަށްވުރެ ބޮޑުކޮށް މަސްވެރިކަމުން ލިބޭ ކަމަށް ވަންޏާ އެއީ މަސްވެރިއެއް ގޮތުގަ ކަނޑައަޅާ ދައުލަތްވެސް ދަންނަ ބަޔަކަށް މިހާރު އެވަނީ ހައްދަވާފަ. އެހެންކަމުން އަޅުގަނޑަށް ހީވަނީ މިވަރުން އެނގިވަޑައިގަންނަވާނެ. އަދި ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި ހަމަ އަދިވެސް ކުރަން އިނގޭތޯ. ރައީސުލްޖުމްހޫރިއްޔާ މެނިފެސްޓޯއަކީ މަސްވެރި ސިނާއަތުގަ ހުރި ހުރިހާ މައްސަލައެއް ﷲގެ އިރާދަފުޅުން ހައްލު ކުރާނެ މެނިފެސްޓޯއެއް. އަޅުމެން މިދަނީ ހަމަ ކެނޑި ނޭޅި އެ މަގުން މަސައްކަތް ކުރަމުން. އަޅުން މަސައްކަތުގަ ކޮންމެ ދުވަހަކު ވަރަށް ގާތުން ހަމަ ރައީސް މިކަމުގެ އިރުޝާދުފުޅު ދެއްވާކަން އަޅުން ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށް އަޅުން ވާހަކަކޮޅު ނިންމާލަން. އަދި އެއްފަހަރު ރައީސުލްޖުމްހޫރިއްޔާ މި ދިވެހިރާއްޖޭގެ މަސްވެރިންނަށް އަދި އެއްފަހަރު ރައީސުލްޖުމްހޫރިއްޔާ މި ވަގުތު ހުސްކުރައްވާ މަސްވެރިންނާ ބައްދަލު ކުރައްވަން ވަޑައިގެން ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާ، މަރުޙަބާ ދަންނަވާ. ރައީސް ބޭނުންފުޅު ވަނީ އެންމެ ފުރަތަމަ ހަމަ މަސްވެރިންގެ ފަރާތްޕުޅުން އެއްވެސް މުހިއްމު ވާހަކަފުޅެއް އޮވެއްޖެ ކަމަށް ވަނީނަމަ، އެ ވާހަކަފުޅެއް ރައީސް އަރިހު ހިއްސާކޮށްދެއްވުމަށް. އިނގޭތޯ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަދި އެއްފަހަރު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އަލީ ޝަހީމް، ބީކޭއެމްޔޫގެ އެކްސްކޯ މެމްބަރު އަދި އަސުރުމާތިނިގެ ކެޔޮޅު. އަޅުގަނޑުމެންގެ މި ބޮޑުކަންނެލި މަސްވެރިކަމުގެ ސިނާއަތުގަ ހުރި ދޯނިފަހަރުތައް ނެތި ދިޔުމުގެ ބިރު ހީވެފަ އޮތީމަ މި ފުރުސަތު އަޅުގަނޑު ބޭނުންކޮށްލީ. އާދެ، އަޅުގަނޑުމެން ހެދި ތަފާތު ހިސާބަކުން ދައްކާ ގޮތުގަ މި 2020 ވަނަ އަހަރުގަ ބޮޑުކަންނެލި މަސްވެރިކަމަށް ނުކުންނަ 250 ދޯނި. ދެން އަޅުގަނޑުމެން މިއަހަރު މި ނޮވެމްބަރު މަހު ބެލި ބެލުމުގަ އޮތީ އަޅުގަނޑުމެންނަށް ފެނުނީ އެކްޓިވްކޮށް ބޮޑުކަންނެއްޔަށް ނުކުންނަ 96 ދޯނި، ގާތްގަނޑަކަށް 100 ދޯނި، 150 ދޯނި ހަމަ ބަނގުރޫޓުވެގެން އުވިގެން އެދިޔައީ. އާދެ، މިއީ އަޅުގަނޑުމެންގެ ސިނާއަތް ހަމަ އުވި ނެތި ދިއުމުގެ ބިރު ހީވެފަ މިއޮތީ. އެހެންވެގެން އެއީ ސަބަބުތަކެއް ނެތިއެއް ނޫން. އެއީ އަޅުގަނޑުމެންގެ އާމްދަނީ ދަށްވުން. އެންމެ ބޮޑު ކަމަކީ އަޅުގަނޑުމެންގެ ބޮޑު ކަންނެލި މަސްވެރިކަމުން ލިބޭ އާމްދަނީ ދަށްވުން. އެގޮތުން ދަށްވާން ދިމާވާ ސަބަބުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މަސްވެރިކަން ދަށްވުން ފިޔަވާ އަޅުގަނޑުމެން ބާނާގެން އަންނަ ދުވަސްކޮޅު މަހުގެ އަގު ވެއްޓުން، ބާނާގެން ގެންނަ މަހުގެ އަގު ވެއްޓުން. އަގު ދަށްވުމުން ސަބަބުން އާމްދަނީ ނުލިބުން. އެގޮތުން މިހާރު އަޅުގަނޑުމެން ބާނާގެން ގެންނަ މަހުން އަޅުގަނޑުމެންނަކަށް ރަނގަޅު އެއްވެސް ބާވަތެއް ކުންފުނިތަކަށް ގެނެވޭ ކަމަކަށް ނުވޭ. އަޅުގަނޑުމެން ބޮޑެތި ކަންނެލި ބާނާގެން އައިސްޔާ ބޮޑެތި ކަންނެއްޔެއް ކަމަކު ނުދޭ، ކުދި ކަންނެލި ބާނާގެން އައިސްޔާ ކުދި ކަންނެއްޔެއް ކަމަކު ނުދޭ، އަދި ކޮލިޓީ ކަންނެލި ގެނެސްޔާ މިހާރަކު މާކެޓެއް ނެތޭ ބުނަނީ. އެހެންވީމާ މި ސިނާއަތް އުވި ދިޔުމުގެ ބިރު ވަރަށް ބޮޑު. ދެން އަޅުގަނޑުމެން އަދި އިތުރުން އަޅުގަނޑުމެންގެ ބާނާ މަސްކޮޅަށް ލާރި ނުލިބުން. އަޅުގަނޑު މި އަސުރުމާތިނިގެ ކެޔޮޅު އަޅުގަނޑުގެ ދޯންޏަށް ނުލިބި މިހާރުވެސް އެބައޮތް 1 މަސް ދުވަހުގެ ބިލަށް ބަލާއިރު ހަތަރު ބިލު ތެރެއިން 1.32 މިލިއަން ރުފިޔާ އަޅުގަނޑުގެ އަސުރުމާތިނަކަށް ނުލިބި އެބައޮތް. ދެން އެ ލިބޭ ބިލަށް ވެސް 370,000 ރުފިޔާގެ ބިލަކަށް އަޅުގަނޑު ލިބުނީ 1 މަސް ދުވަހު ތެރޭ ހަތް ޕޭމަންޓު 50,000ން 70,000. މީ ވަރަށް އުނދަގޫ ކަމެއް އޮޑިވެރިންނަށް ވެސް އަދި ފަޅުވެރިންނަށް ވެސް. އަޅުގަނޑުމެންގެ އޮޑި މިހާރު މި ސިނާއަތުގަ ބާކީ މިހިރަ އޮޑިފަހަރަކީ އޮޑިވެރިންގެ ވަރަށް ބޮޑު ގުރުބާނީއަކުން މި ހިސާބަށް ދެމި މިހުރީ. އެއީ އަޅުގަނޑުމެން ކޮންމެ ދަތުރަކު ވެސް ފުރަން ވެގެން އެބަ ޖެހޭ ވަރަށް ބޮޑު ހަރަދެއް ކުރަން. ތެލާ އައިސް އެގޮތަށް ގޮސް 80,000 1 ލައްކަ ރުފިޔާ ދެމެދުގެ އަދަދެއް އަޅުގަނޑުމެން ކޮންމެ ދަތުރެއް ފުރަން އެބަ ހަރަދު ކުރަން ޖެހޭ. އަޅުގަނޑުމެންގެ ހަތަރު ދަތުރަށް އެވަރަށް 80,000 1 ލައްކަ ރުފިޔާ ބަލާއިރު 320,000 ރުފިޔާ އެބަ އަރާ ކުޑަކޮށް ބެލިޔަސް. އެހެން ވެއްޖެ އަޅުގަނޑުމެންނަށް މިހާރު 1.33 މިލިއަން ވެފަ އަދި ޕްލަސް ހަރަދުގެ ހަތަރު ދަތުރުގެ ހަރަދަށް ބަލާއިރު 1.75 މިލިއަން ރުފިޔާ އަޅުގަނޑުމެން ދޯނީގެ އޮޑިވެރި މީހާގެ ގުރުބާނީން މިވަރު ވެފަ މިއޮތީ. ފަޅުވެރިންނަށް އަޅުގަނޑުމެން ހަމަ އެއްދަތުރު ނިމިފަ އަނެއް ދަތުރަށް ފުރާއިރު އެއްދަތުރުގެ ފައިސާ ބަހައްޓާދޭ. އެހެންވީމަ މީ ސިނާއަތުން ދޯނިފަހަރުތައް ބަނގުރޫޓުވެ ހުއްޓިގެން ދިޔުމުގެ އެއް ސަބަބު. ދެން އަނެއް ސަބަބަކީ އަޅުގަނޑުމެންގެ ދަތުރުތަކުގެ ގެންނަ މަސް މިބުނާހެން އޭގެ ބޭނުން ނެތި. އަޅުގަނޑުމެންނަށް ފެކްޓްރީތަކުން މިހާރު ބުނަނީ ކަނޑުމަސްކޮޅެއް ގަނެލާގެން ފުއްދާގެން އެބަ ތިބެވޭ. ކަންނެލި އެހާ މުހިންމެއް ނޫނޭ. އެހެން މި ސަބަބަށްޓަކާ އަޅުގަނޑުމެން އެބަ އެދެން ރައީސުލްޖުމްހޫރިއްޔާ ކައިރި ސަރުކާރުން މިކަމަށް އެޓެންޑްވެ، ސަރުކާރުން މި މަސް ގަނެވޭނެ ގޮތެއް އަޅުގަނޑުމެންނަށް ހައްދަވައިދެއްވުން. އެ ކޮންމެހެން މިފްކޯއެއް ނޫން، އެހެން ކުންފުންޏެއް، އިތުރު ކުންފުންޏެއް ހަދާގެން ނަމަވެސް ސަރުކާރުން މިކަމުގެ ތެރެއަށް ވަދެ އަޅުގަނޑުމެންގެ މި ބޮޑު ކަންނެލި މަސްވެރިން ކަމުގެ އިންޑަސްޓްރީ އުވި ނެތި ދިޔުމުގެ ބިރުން ސަލާމަތްކޮށްދެއްވުން އެދެން. އެ އަޅުގަނޑު ވަރަށް ބޮޑަށް ރައީސުލްޖުމްހޫރިއްޔާ ކައިރީ އެދިވެދެވެން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑު ފައިސަލް އިނގޭތޯ މި. ގިނަ މީހުން ދަންނާނެ ރިހާކުރު ފައިސަލްގެ ނަމުގަ. އަޅުގަނޑު މި ދަންނަވަން އުޅެނީ ތިބޭފުޅާ ދެކިވަޑައިގަންނަވަން ބޭނުންވާ ދުވަހެއްތޯއޭ، ދިވެހި މަސްވެރިން ބޯވެސް ތެންމާނުލާ، އިސްތަށިކޮޅުވެސް ތެންމާނުލާ، އެއްގަމުގަ ހުރި ބީއެސްއެފް ފްލައި ކޮލޮނީއަކުން ފަނި ހިފައިގެން ގޮސް މަސް ބާނަން ދުވަސް ދެކިލައްވަން ބޭނުންތޯއޭ މަސްވެރިން ވެސް. އެހެން ވެއްޖެނަމަ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ ވަރަށް ކަނުލާ އަޑުއައްސަވައްޗޭ. ތިބޭފުޅާ ބޭނުންވެލައްވާތޯއޭ ދިވެހި މަސްވެރިކަމުގެ ތެރެއަށް ގާތްގަނޑަކަށް ހާހެއް ދެހާހެއްހާ ޒުވާނުން ވައްދަން. އެހެން ވެއްޖެނަމަވެސް އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ ވަރަށް ކަނުލާ އަޑުއައްސަވައްޗޭ. ތިބޭފުޅާ ބޭނުންވެލައްވާތޯއޭ ރާއްޖޭގެ ކަނޑުތަކަށް އުކާލެވޭ ތެޔޮތައް ފުޑް ވޭސްޓް ގޮތުގަ ބޭނުންކުރައްވާ ތަކެތި އެއީ ހަޒާނާއެއް ގޮތުގަ ބޭނުންކުރަން. އެހެން ވެއްޖިޔާސް އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ އަޑުއައްސަވާލާށޭ. ތިބޭފުޅާ ބޭނުންވެލައްވާތޯއޭ ދިވެހިރާއްޖޭގެ ފުޑް ސެކިއުރިޓީ ގާއިމްކުރާނެ އެންމެ މިންވަރެއް ނެތް ތަނެއްގަ އެކަން ކުރާނެ ކިހިނެއްތޯ އަޅުގަނޑު ދެނެގަންނަން. ފުރަތަމަ ވާހަކަޔަކީ މިދަންނަ ފަނި. ކުރީތެރޭގަ އަޅުގަނޑު ކުރި މަސައްކަތަކީ ބީއެސްއެފް ފްލައި ލާވާ އުފެއްދުން. ވޭވަށުގަ އުކާލެވުނު ގަސް، ފުޑް ވޭސްޓްގެ ތެރެއިން 1 ޓަނު ފުޑް ވޭސްޓް ބޭނުންކޮށްގެން އަޅުގަނޑު އުފެއްދިން 300 ކިލޯ ފަނި. އެ އެ ފަނި ކުކުޅަށް ކާން ދިނިން. އެ ފަނި ބާޑަށް ކާން ދިނިން. އެ ފަނި ފަރުމަހަށް ކާން ދިނިން. އެ ފަނި ކަނޑުމަހަށް ކާން ދިނިން. މި އުކާލެވޭ އެއްޗެއް ބޭނުންކޮށްގެން އުފެއްދި އެއްޗެއް އިނގޭތޯ. ދިވެހި މަސްވެރިކަން އަނެއް ޒަމާނަކަށް އެހެން ޖީލަކަށް ގެންދަން ބޭނުން ނަމަ، މިފަދަ ތަޖުރިބާތަކަށް އެބަޖެހޭ ތަންދޭން އިނގޭތޯ. ހުރިހާ ދިވެހިން ވެސް، ހުރިހާ މަސްވެރިން ވެސް ދަސްކުރަން ވެއްޖެ ކަމެއް މި. އަޅުގަނޑުގެ މި ޕޯސްޓް ގާތްގަނޑަކަށް އޮތް ބަލާފަ ރާއްޖޭގެ 3 ލައްކަ މީހުން. އަޅުގަނޑާ ބެހޭގޮތުން އެކަމާ ބެހޭގޮތުން ސުވާލު ކުރި ގާތްގަނޑަކަށް 500 މީހުން. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ މި އަޅުގަނޑުމެން މިހާރު މިހާރަށް ފަށަން ޖެހިފައިވާ ކަމެއް. އެކަމާ ބެހޭ އިލްމު ހޯދާ ފަތުރާނެ ގޮތް އާއްމުކުރުން. ދެން އަނެއް ވާހަކަޔަކީ، ހަމަ އަޅުގަނޑު ބުނިން އެ ދުވަސްވަރުގަ ދިވެހި އާއިލާއެއް ނިކުންނާށޭ. ތިން މީހުން ނޫނީ ހަތަރު މީހުން. އަޅުގަނޑު މި ބުނާ ގޮތަށް ކުރިއަށް ގެންގޮއްސި ނަމަ، އެ އާއިލާއަކަށް ހޯދަދޭނަމޭ މަހަކު 1 ލައްކަ ރުފިޔާ. އާއިލާ މަސައްކަތް ކުރާ އަޅުގަނޑަކަށް އަންނާށޭ. ގާތްގަނޑަކަށް 300، 400 ވަރަށް މީހުން އަޅުގަނޑާ މެދު، އަޅުގަނޑަށް އެކަމާ މެދު ސުވާލުކޮށް ހެދި. އެހެންނަމަވެސް ކިހިނެއްތޯ އަޅުގަނޑު ވަކި ވަކި މީހުންނަށް ކިޔާދޭނީ. އަޅުގަނޑު ޔަގީންކަމާއެކު މި ނަގަނީ މަސް ކައްކަން ނިކުމެއްޖެ ނަމަ، މަސް ކައްކަން އެ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް އިނގޭތޯ. އެއީ ގާތްގަނޑަކަށް ބާނާ މަހުގެ ތިންބައިކުޅަ އެއްބަޔަކީ ކުދި މަސް ބޭނުން ނުކުރާ މަސް. މަހަށްދާ ކޮންމެ ބައެއް ތިބި ތަނެއްގަ ހުންނަންޖެހޭ މަސް ކެއްކޭ ގޮތެއް ހެދިފަ. އެކަމަށް ބޭނުންވަނީ އެކަމަށް އިލްމު. ގާތްގަނޑަކަށް އަޅުގަނޑު މަސް ކައްކަން ފެށި ފަހުން 17 އަހަރު މިވީ. ނިކުތް މީހުންގެ 80 ޕަސެންޓު ނާކާމިޔާބުވެގެން ދިޔައީ އެކަމުގެ އިލްމު ލިބިފަ ނެތީމަ. މިސާލަކަށް ދަންނަވާފާނަން ހޫނު ދަތުރުކުރާ ގޮތް، ފެނުގެ ޓެމްޕަރޭޗަރ، ފެނުގެ ޑެންސިޓީ، އެކަހަލަ އެތައް ގިނަ މައުލޫމާތެއް އެއްކޮށް އަޅުގަނޑު މިހާރު މިހިރީ މޮޑިއުލް ހަދާ ނިންމާފަ. ދެން މި ދަންނަ ވާހަކަޔަކީ މި ފުޑް ވޭސްޓް، ފުޑް ވޭސްޓާ އުކާލެވޭ ތެޔޮތަކުގެ ވާހަކަ. މި އެނަޖީ ގޮތުގަ، ތެޔޮތައް އެނަޖީ ގޮތުގަ ބޭނުން ކުރެވިއްޖިއްޔާ، މަސް ކައްކަން ބޭނުންވާ މީހުންގެ ގާތްގަނޑަކަށް ދަރުގެ 50 ޕަސެންޓް މިދިޔައީ. ފުޑް ވޭސްޓް ވާހަކަ މި ދަންނަވަނީ އަޅުގަނޑު، ފުޑް ސެކިއުރިޓީ ގޮތުގަ ބޭނުން ކުރާ ވާހަކަ މި ދަންނަވަނީ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެންމެ މުހިއްމު އިލްމަކީ ދަރިންނަށް ދަސްކޮށްދޭން ފުޑް ސެކިއުރިޓީ. އޭނަ އަމިއްލަ މަސައްކަތްކޮށްގެން އޭނަ ބަނޑުފުރާނަ މުއްތި ކުރާނެ ގޮތް. މާދަމާވެސް، ހަމަ މާދަމާވެސް އަރަބި ކަނޑަށް ކީކުރަންތޯ، އިންޑިއާ ކަނޑަށް ކީކުރަންތޯ، ރާއްޖޭގެ މަތިން އާމީ ހެލިކޮޕްޓަރެއް ދިޔަސް ހުރިހާ ގެސްޓުން ދިޔައީ، ހުރިހާ މަސައްކަތްތެރިން ދިޔައީ. ދެން އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑުމެން ބަނޑުފުރާނަ މުއްތި ކުރަން. އެކަމަށްޓަކާ ރާއްޖޭގެ ފުޑް ވޭސްޓް ބޭނުންކޮށްގެން ވެސް ވަރަށް ގިނަ ކަންތައްތައް ކުރަން އެބަހުރި. ދަނޑުވެރިކަމުގެ ވަޒީރު އިންނެވުމާއެކު މިދެންނެވި ފަނިން އުފައްދާ ޕޫޕަކީ ދަނޑުވެރިކަން ކުރަން އެންމެ ފައްކާ އޯގަނިކް ގަސްކާނާ. އޭގެ ޓީޖަކީ ފޮލިއާ ފައިސާ އުފައްދަން، ފޮލިއާ ފާޓިލައިޒާ އުފައްދަން އެންމެ ބޭނުންތެރި އެކަތި. އަޅުގަނޑު ތަޖުރިބާ ކޮށްފަ މި ދަންނަވަނީ އިނގޭތޯ. ތޯތޯ ވާހަކައެއް ނޫން މީކީ. ކޮވިޑް ތެރޭ ގާތްގަނޑަކަށް 3 އަހަރު އަޅުގަނޑު މިކަން ތަޖުރިބާ ކޮށްފިން. އަޅުގަނޑު ބޭނުންވެޔޭ ރާއްޖޭގެ އެންމެން ހެން ދަންނަ މީހެއްގެ ހައިސިއްޔަތުން މިހާރުވެސް އަޅުގަނޑާ އެސްއެސްޓީވީއާ ގުޅިގެން އެ މަސައްކަތް ކުރަމުން ގެންދަނީ. އަޅުގަނޑުމެން ލާ ކޮންމެ އެޕިސޯޑެއް ގާތްގަނޑަކަށް ރާއްޖޭގެ 3 ލައްކަ މީހުން ބަލާފަ އެބަހުރޭ. ސުވާލު ތަފާތު ކުރަމުން އެބައާދޭ. މި ކަމުގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވެން ހަދާދިފިއްޔާ، ރާއްޖޭގެ މަސްވެރިންގެ އިރާދަކުރެއްވިޔާ ކުރިއެރުން އޮންނާނެ ވަރަށް އަލިކޮށް. އެހެން ޖީލަކަށް މަސްވެރިކަން ގެނެސްދޭނެ. އެހެންވެ މި ޚިޔާލުތައް ހަމަ މަނިކުފާނާ ވަޒީރުން ތިއްބެވީމަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ހުށަހަޅާލީ. ޝުކުރިއްޔާ. ބިސްމިއްލާހި ރަޙްމާނި. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ގާފްތާލް ފަރެސްމާތޮޑާ ކެޔޮޅެއް. ވަރަށް ދުރުން އަޅުގަނޑު މި ހިސާބަށް އައިސް މި ޖަލްސާގަ ބައިވެރިވާން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ފަރާތުން މަސްވެރިންނަށް ލިބިލައްވާ އުފާވެރި ހަބަރުވެސް އަދި އަޑުއައްސަވަން އަޅުގަނޑު މި ހިސާބަށް މި އައީ. އަޅުގަނޑު އެންމެންގެ ވެސް ކަންބޮޑުވުމަކީ ހަގީގަތުގަ މަހުން ރަނގަޅު އަގެއް އަޅުގަނޑުމެންނަށް ލިބުން. އެއީ އަޅުގަނޑުމެންގެ ކަންބޮޑުވުމަކީ. އަބަދުވެސް އަޅުގަނޑުމެން ރައީސާ އަރިހުން އަބަދުވެސް އެދިވަޑައިގަންނަވަނީ މަހުން އަޅުގަނޑުމެންނަށް ރަނގަޅު ނަތީޖާއެއް ނެރެދޭ، ރަނގަޅު އަގެއް ލިބޭނެ ގޮތް ހައްދަވާދެއްވުން. އެންމެ ފަހުން ވެސް އަޅުގަނޑުމެން ރައީސާ ބައްދަލުކުރެއްވި ދުވަހުގެ ރައީސް އަޅުގަނޑުމެންނަށް، ރައީސް ވިދާޅުވީ އަޅުގަނޑުމެންނަށް އުފާވެރި ހަބަރެއް ދެއްވާނެ ކަމަށް. ދެން އަޅުގަނޑު އުއްމީދު ކުރަން މިރޭ ޖަލްސާއިން އަޅުގަނޑުމެންނަށް އެ ހަބަރު، އުފާވެރި ހަބަރު ލިބިލައްވާނެ ކަމަށް. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން އެދިފައި ވާނެ ރައީސް އަރިހުން އަޅުގަނޑުމެން ބޭނުމޭ، އަނެއް މިއަދު މިރޭގެ އޮންނަ ޖަލްސާގަ އަޅުގަނޑުމެންނަށް އުފާވެރި ހަބަރެއްގެ ތެރޭގަ އަޑުއިވިގެން ދިޔުން، ޕްރައިވެޓް ކޮމްޕެނީތަކުން، އަނެއް މަސް ގަންނަ ކުންފުނިތަކުން ވެސް މަސް 1 ކިލޯއެއް މަތީގެ މަސް ގަނަމުން އެ ގެންދާ، އަނެއް ބޮޑުމަހުގެ އަގުގަ އެއަގަށް އަޅުގަނޑުމެންނަށް މަސް ގަނެވޭނެ ގޮތް އަޅުގަނޑުމެން، ސަރުކާރުން އަޅުގަނޑުމެން ބާނާ މަސް ވެސް އެގޮތަށް ގަނެވޭނެތޯއޭ އަޅުގަނޑުމެން އެކަން ކޮށްދެއްވާފިއްޔާ އަޅުގަނޑުމެން ވަރަށް އުފާވެރިވާނެ. އެ އަޅުގަނޑުމެންނަށް އިތުރު ނަތީޖާއެއް ވެސް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން ބަލަނީ. އެ ކުރިން މި އޮންނަނީ 1.5ކުން މަތިވީމަ މި އޮންނަނީ ބޮޑުމަހެއްގެ ގޮތުގަ ހިމަނާފަ. އެކަމަކު އަނެއް އަމިއްލަ ކުންފުނިތަކުން އެބަ ގަނޭ 1 ކިލޯ މަތީގެ މަސް 16 ރުފިޔާ ރޭޓުން. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ދަންނަވާނީ 16 ރުފިޔާއެއް ގަންނަ މަހުން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް 14 ރުފިޔާއެއް ސަލާމަތްވެވެނީ. ދެން މި ވޭތުވެ ދިޔަ އެއް އަހަރު ދޮޅު އަހަރު ދުވަސް މި ދިޔައީ އަސްލު ހަގީގަތުގަ މަސްވެރިންނަށް ވަރަށް ދަތިކޮށް، މަސް ނުބާނާ ދިޔަ ދުވަސްކޮޅަކަށް ވާތީވެ، އެއީ އަދި ސަރުކާރުން ވެސް ކުރައްވާނެ، އަނެއް ސަރުކާރުން ވެސް އަދި އެއަކަށް ވަކި އިތުރު ކުރެވޭނެ ކަމެއް ނޯންނާނެ، މަސް ނުބޭނުން. އެކަމަށް އަޅުގަނޑު ވެސް އޭތި ގަބޫލު ކުރަން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް މިދެންނެވި ގޮތަށް 1 ކިލޯއެއް މަތީ ކުރިއަށް މިއޮތީ އިރުވާ. ދެން އަޅުގަނޑުމެންނަށް އުއްމީދު ކުރަނީ މި ފެށޭ އިރުވާ މޫސުމުގަ މަސްވެރިކަން ތަންކޮޅެއް ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދުކޮށްގެން މިތިބީ. ދެން އަޅުގަނޑުމެންނަށް ރަނގަޅު މިދެންނެވިހެން 1 ކިލޯއެއް މަތީގެ މަސް ބޮޑުމަހުގެ ގޮތުގަ ސަރުކާރުން ގަނެދިން، އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް. ދެން އޭގެ އިތުރުން މަނިކުފާނު ވިދާޅުވި އަޅުގަނޑުމެންނަށް ވަރަށް ގާތުން ޑީސަލް، ވަރަށް ގާތުން އަޅުގަނޑުމެންނަށް ޑީސަލް ލިބޭނެ އަނެއް ޕޮއިންޓުތަކެއް ގާއިމުކޮށް ދެއްވާނެ ކަމަށް. މިހާރު ދުވަސްތަކެއް ހޭދަވެއްޖެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ހުރި ކަންބޮޑުވުމަކީ، މިހާރު އަޅުގަނޑުމެން މިސާލަކަށް ފަރެސްމާތޮޑާ ބޭރުގަ އޮންނަ ބޯޓަށް ދެތިން ދޯންޏެއް މަސް ކިރާލީމަ، މަސް ކިރާން ތެޔޮ އަޅާލީމަ، ދެން އަންނަ ދޯނިފަހަރަށް ތެޔޮ ނުލިބުން. ނުލިބުނީމަ އެއީ ވަރަށް ބޮޑު ދަތިކަމެއް. ހާއްސަކޮށް ފުވައްމުލަކުގަ އޮންނަ ބޯޓުން އެއްގޮތަކަށް ވެސް ތެޔޮ ފޮދެއް ނުލިބޭ. މަސްކޮޅު ހަމަ ކިރާލެވޭ، އެކަމަށް ތެޔޮ ފޮދެއް ނުލިބޭ. ދެން އަޅުގަނޑު މި ދަންނަވަނީ ބޯޓުގަ އެވަރު ކެޕޭސިޓީއެއް ނެތީމަ ތެޔޮ ނުލިބި ހިނގާދާނެ. އެހެން ނަމަވެސް، ސަރުކާރުގެ ތެޔޮ ކުންފުނިތައް ހުންނަ ބަނދަރުތަކުން އަޅުގަނޑުމެންނަށް އެ ބޯޓުން އެދޭ މަސް ކިރާފަ އެދޭ ބިލަށް އަޅުގަނޑުމެންނަށް ތެޔޮ ލިބޭނެ ގޮތް ހަމަ ނުޖެއްސޭނެތޯއޭ؟ ނޫނީ ދެން އަޅުގަނޑުމެންނަށް މި ތެޔޮ ޕޮއިންޓުތައް ކިހާ ހިސާބަށް ގާއިމުކޮށްދެވޭނެތޯއޭ؟ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދެން އެކަންތައް ވީހާ އަވަހަށް ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު ގަބޫލުވެސް ކުރައްވަން އެކަމަށް މަސައްކަތް ކުރައްވާ ކަމަށް އަޅުގަނޑުމެން ކައިރީގަ ވިދާޅުވެސް ވެފަ ހުރީ ރައީސުލްޖުމްހޫރިއްޔާ. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ އުއްމީދަކީ، އަޅުގަނޑުމެންގެ ހުރި ކަންބޮޑުވުންތަކަކީ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ މީމުއަތޮޅު ކެޔޮޅެއް. މީމުއަތޮޅު މުލަކު، މި އަތޮޅުގެ ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ. މީމުއަތޮޅު ރައްޔިތުންގެ ބައިދޭ މަނިކުފާނަށް ސުވާލު ކޮށްލާ ދީބިލާރި މީމުއަތޮޅުގެ އައިސް ޕުލާންޓެއް ވަރަށް އަވަސް މިނުގަ އެކަން ކޮށްދޭހެރެ އަޅުގަނޑުމެންނަށް. މިހާރު އަޅުގަނޑުމެންނަށް ދިއްގަރު މި އައިސް ލިބެނީ 1800 ރުފިޔާއަށް އައިސް ޓަނެއް. އެހެންވީމަ މި އައިސް މި ޕުލާންޓު ތަންކޮޅު އަވަހަށް އަޅުގަނޑުމެންނަށް ނިންމާ އެތަން ނިންމާދޭހެރެ. ދެން މަނިކުފާނު ކާރި އަޅުގަނޑު ކޮށްލަން ސުވާލަކީ، މުލަކު އަޅާ މި އައިސް، މި މަސް ކިރާތަން ނޫނީ މަސް ބަންދު ކުރާތަން، އެތަނުގެ މަސައްކަތް ކިހާ އަވަހަކަށް ނިންމާދެވޭނެތޯ ނޫނީ ފެށޭނީ ކިހާ ހިސާބަކުންތޯ؟ އެ އަޅުގަނޑު ސުވާލަކީ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ޙަސަން ނަޞްރު. އަޅުގަނޑަކީ އައްޑޫ ސިޓީ ހިތަދޫއަށް ކުރިއަށް މިދިޔަ 10 އަހަރު ތެރޭގަ ވެސް އުފަންވި ހަމައެކަނި ކެޔޮޅު މީހާ. އަޅުގަނޑު ދައްކަން މިއުޅޭ ވާހަކަޔަކީ އައްޑޫ ސިޓީގެ ތަރައްގީއަށް ނޫނިއްޔާމު އައްޑޫ ސިޓީގެ މަސްވެރިކަން މަސް ކިރުމަށްޓަކާ ހުޅުމީދޫގަ ބިނާކޮށްފަ އެބަހުރި ފެކްޓްރީއެއް. އަޅުގަނޑު މީގެ 3 އަހަރު ކުރިން ވެސް، 3 އަހަރު ކުރީގެ ސަރުކާރުގެ، މީގެ ކުރީގެ ސަރުކާރުގެ ވެސް އަޅުގަނޑު މި ވާހަކަ ދެންނެވިން. ފެކްޓްރީ އަޅާފަ އެބަ ހުއްޓޭ، ރަނގަޅު ވާހަކައެކޭ، ފެކްޓްރީއެއް އެބަ ހުއްޓޭ. އަޅުގަނޑު މަސް ކިރަމުން މި ދަނީ ފެކްޓްރީއަކަށޭ. އެކަމް ސުވާލަކީ ފެކްޓްރީ އަޅާ އަދިވެސް 3-4 އަހަރު ވީއިރުވެސް އަދިވެސް ފެކްޓްރީ އަޅާ ނުނިމޭ. އަދިވެސް ނުނިމޭ. މީގެ އެއްވެސް ސަރުކާރަކަށް ފެކްޓްރީ މުޅިން އަޅާ ނުނިމޭ. އެއީ ފެކްޓްރީގަ ނެތް ވަންނާނެ ދޮރެއް. ފެކްޓްރީ އަޅާ ނިމުނުއިރު ނިމުނީ މީގެ ބޮޑު ދޯންޏެއްގެ ކެޕޭސިޓީ 50 ޓަނު ކެޕޭސިޓީ ދުވާލަކަށް މަސް ކިރޭ ގޮތަށް ހުޅުމީދޫ ފެކްޓްރީ އަޅާ ނިމުނީ. އެ ނިމުނު ގޮތަށް ހުޅުމީދޫ ފެކްޓްރީ އަދާ ހަމަޔަށް އަޅުގަނޑުމެން މަސް ކިރަމުން މި ގެންދަނީ. އިތުރު އެއްވެސް ބަދަލަކާ ނުލާ. މި ސަރުކާރަށް 2 އަހަރު ވެގެން ދިޔައިރު، މި ސަރުކާރުން އަމަލީ އެއްވެސް މަސައްކަތެއް ނުކުރާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެއީ މިދިޔަ ސަރުކާރުގަ ހުށަހަޅާފަ އެބަހުރި ސްޓޯރޭޖް ބޮޑުކުރުމާ، ފަޅު ފުންކުރުމާ، މިކަހަލަ ކިތަންމެ ގިނަ މަޝްރޫއުތައް، ގެދޮށު ފެކްޓްރީގެ މަޝްރޫއުތަކާ، މިކަހަލަ ކިތަންމެ ކަންކަން އަޅުގަނޑުމެންނަށް ދައްކާލާފަ ސަރުކާރު ނިމިގެން ދިޔައީ. ރަނގަޅު ވާހަކައެއް، ސަރުކާރުގަ 2 އަހަރު ވެގެން ދިޔައިރު، ކުބުއްޑޫގަ އެކުލަވާލަން ބުނި ބްރޭންޑާ ނޫނިޔާމު ރާއްޖޭގެ ކަންކޮޅުތަކުގަ އެކުލަވާލަން ބުނި ސްޓޯރޭޖާ މީއްޗިހި ހަގީގަތުގަ ލަސްވެއްޖެ. އަޅުގަނޑު ފާހަގަކޮށްލަނީ މީއްޗިހި ލަސްވީއޭ މި ބުނަނީއަކީ، ރަނގަޅު ވާހަކައެއް، ހުރިހާ މީހުންގެ ޝަކުވާއެއް މަސްވެރިންނަށް 16 ރުފިޔާ ދީގެން 2 އަހަރުތަކެއް ނިމިގެން މި ދިޔައީ. އަޅުގަނޑުގެ ކަންބޮޑުވުމަކީ މަސްވެރިންނަށް 16 ރުފިޔާ ދިނަސް އަޅުގަނޑުމެންގެ އެއްވެސް މައްސަލައެއް ނެތޭ. އެކަމަކު އަޅުގަނޑުމެން މި ބުނާ ކަންކަން އަޅުގަނޑުމެންނަށް ކޮށްދޭށޭ. އަޅުގަނޑުމެންނަކީ މީ ވަރަށް ބާރު ސްޕީޑެއްގަ މަސްވެރިކަން ކުރަމުން ގެންދާ ބަޔެކޭ. އަޅުގަނޑުމެންނަކީ މުޅި ރާއްޖެ ކަވަރ ކުރާ ބަޔެކޭ. މިކަމަށް އަޅުގަނޑު މިއައީ އައްޑޫން ފުރައިގެން އިތުރު އެއްވެސް ހުރަހަކާ ނުލާ ސީދާ މި ދަތުރަށް މިތަނަށް މިއައީ. މީގެން ވެސް ބަޔަކަށް ފިލާވަޅެއް ލިބޭތޯ މަސްވެރިކަން ކުރަން އަޅުގަނޑުމެންނަށް ރާއްޖެ މިހާރު ކުޑަކަމަށް. އެއީ ކީއްވެ؟ އެއީ އަޅުގަނޑުމެން އެހާ ކުރިއަރާފަ ގޮއްސަ މިވަނީ މަސްވެރިކަމުން. އެކަމް ރަނގަޅު ވާހަކައެއް، ސަރުކާރު ފަހަތަށް ޖެހިފަ މިއޮތީ. ކޮންމެ ސަރުކާރެއްވެސް ފަހަތަށް ޖެހެން ނުޖެހޭ މަސްވެރިންނަށް. އެއީ ކީއްވެ؟ މަސްވެރިކަން ނެތި މިދަނީ ސަރުކާރުތަކުން ކަންތައް ކުރެވޭ ގޮތުން. ރަނގަޅު ވާހަކައެއް، ގޮންޒަރުގަ އަޅުގަނޑު އަހާލި އެއްޗެއްގެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލާނަން. ރާއްޖޭގަ 60% ހިއްސާ، މަސްވެރިކަން ހިއްސާ ކުރަނީ 26 ދޯނިންނޭ ގޮންޒަރުގަ ވިދާޅުވި. ރަނގަޅު ވާހަކައެއް، ރާއްޖޭގަ އެންމެ ބޮޑު ގޮންޖެހުމަކީ، މަސްވެރިކަމުގެ އެންމެ ބޮޑު ގޮންޖެހުމަކީ ބިދޭސީން މަސްވެރިކަމުގަ ހަރަކާތްތެރިވާ މައްސަލަ. މި 26 ދޯންޏަށް ނަޒަރު ހިންގާލާއިރު، މި 26 ދޯނީގަ ބިދޭސީން ނިސްބަތުން މަދު. އެ ކީއްވެ؟ ސުވާލަކީ 26 ދޯނީގަ ނިސްބަތުން ފަޅުވެރިން ބިދޭސީން މަދީ، 26 ދޯނީގަ ލިބޭ އާމްދަނީ ބޮޑު. ލިބޭ އާމްދަނީ ބޮޑު. އަޅުގަނޑަކީ ދޯންޏެއް ބޮޑު، 100 ފޫޓު ދޯންޏެއް ދުއްވާތާ 2 އަހަރާ 4 މަސް ވީ މީހެއް. 100 ފޫޓު ދޯންޏެއްގެ އަޅުގަނޑުގެ ހިސާބަކީ 2 އަހަރާ 4 މަސް ވީއިރު ބަންގްލަދޭޝް މީހެއްގެ މުސާރައެއްގެ ވެސް 35,000 ރުފިޔާގެ މުސާރަ އަޅުގަނޑަށް ދެއްވި. އެއީ މި ބުނާ 26 ދޯނީގެ މުސާރަޔަކީ. 26 ދޯންޏެއް ބިނާކޮށް މިކަމެއް ރައީސް ނުވާނެ. މަސްވެރިކަން ނެތި މިދަނީއަކީ މިހިސާބުގަ ކަންކަން ދިމާވާ ގޮތުން. މިހިސާބަކީ އިންތިހާޔަށް މަސްވެރިކަން ދަށް ހިސާބެއް. މައްސަރާ ހަމަޔަށް، މައްސަރު 30 ދުވަހާ ހަމަޔަށް މި ހިސާބުގަނޑުގަ މަސްވެރިކަން މި ކުރެވެނީ 20، 30އަކަށް ޓަނު މަސް. ގިނައިން މި ބޭނެނީ ދޮޅު ކިލޯއިން ދަށް މަސް. މަހަށް ލިބެނީ އެންމެ 7 ރުފިޔާގެ ރޭޓުން އަގު. މި ރޭޓުގަ އަގު ހުންނައިރު ކާބޯތަކެތި ކައި މީހާޔަށް ދުނިޔޭގެ ދިރިއުޅުމުގެ ދަތިތައް ވަރަށް ބޮޑަށް އިންތިހާޔަށް ކުރިމަތިވޭ. އެ މީހާޔަށް މަޖުބޫރުވޭ ގޭގޭގެ ވަޅު ކޮނެގެން ވިޔަސް މަސްވެރިކަމާ ދުރަށް ޖެހެން ދުނިޔޭގެ އުޅެން ބޭނުމިއްޔާމު. މީ ހަގީގަތުގަ މިކަން ހުއްޓޭ ހިސާބު. މި ހިސާބަށް ގެންދަނީއަކީ ހަގީގަތުގަ މިކަމުން ލިބޭ މަންފާ މަދުވީމަ، މިކަމުން ލިބޭ ލާރިކޮޅު މަދުވީމަ، މަޖުބޫރު ވަނީ އެ މީހާޔަށް ދިރިއުޅުން ބަދަލު ކޮށްލަން. އިތުރު ގޮތެއް ނެތް. ދެން އޮތީއަކީ ރާއްޖޭގެ ހުރިހާ މީހުން ވެސް ދަންނަ ހަގީގަތެއް، ކާބަފައިންގެ ދުވަސްވަރުން ފެށިގެން އޮތް ހަގީގަތެއް، ނުވާ ކަން ކުރާނީ ބޮންދު. ދިވެހިންނަށް ނުވާ ކޮންމެ މަސައްކަތެއް ކުރާނީ ބޮންދު. އޭގެ ކޮންމެހެން މަސްވެރިކަމެއް ނޫން. ހުރިހާ ކަމެއް ސާފުކޮށް ފޮޅާ ހުރިހާ ކަމެއް ކުރާނީ ބޮންދު. އެގޮތަށް މި ދަނީ. އަޅުގަނޑު ހިތާމަ ކުރަނީއަކީ އަޅުގަނޑު މިހާރު އެބަ ފެނޭ ގާފް ގާފް ދާލުގަ ދޯނިފަހަރުގަ ދިވެހި އެންމެ ކެއުޅަކު ހުރެފަ ދެން މުޅި މެޖޯރިޓީ ބަންގާޅީއެއް މަހަށްދާތާ. އަޅުގަނޑު މިގޮތަށް މިސްރާބު ހުރެގެން މި ސިނާއަތް ކުރިއަށް ދަންޏާ، ކެއުޅު މީހާޔަކަށް ވެސް ހުންނާނީ ބަންގާޅީ މީހެއް، އޮޑިވެރިޔާޔަކަށް ވެސް ހުންނާނީ ބަންގާޅީ މީހެއް. މީ ޝައްކެއް އޮތްކަމެއް ނޫން. މި ސިނާއަތް ފުނޑި މިދަނީ. އަޅުގަނޑުގެ އެންމެ ބޮޑު ހައްލަކަށް އަޅުގަނޑު ދެކޭ އެންމެ ބޮޑު ހައްލަކީ މަހުން ލިބޭ އާމްދަނީ ނޫނިޔާ މަހުގެ ކަންކަން މަސްވެރިކަމުގެ އެކި ފާހަގަކުރުންތަކާ ނޫނިޔާ ބައްދަލުވުންތަކާ މަސްވެރިން ވަރަށް ކުރިއަށް ގައުމުގެ ވަރަށް އިސް ބައެއްގެ ގޮތުގަ ކުރިއަށް ނެރެގެން ނޫނިޔާ މަސްވެރިކަން ނުއެއް ދިރޭނެ. ޝުކުރިއްޔާ ރައީސް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ އައްޑޫ މަރަދޫ ބޭފުޅެއް. ދެން ވާހަކަ ދެއްކުމުގެ ކުދި ތަފާތުތަކެއް އެބައިން. އައްޑޫ މީހަކަށް ވީތީވެ ފަހުރުވެރިވެސް ވެން. އަފިރިންގެ ރައީސަށް އަފިރިން އައްޑޫ އަތޮޅު މީހުން ދައްކާ ވާހަކަ އެނގޭ ހެއްކަމުގެ ވަރަށް އުފާކެރަން. ދިވެހިރާއްޖޭގެ މަސްވެރިކަމުގެ ސިނާއަތު ވެއްޓިގެން އެނީކީ އެއްކަމަކުން ނޫން. 45 އަހަރަށްޓެ ގިނަ ދުވަސް، 50 އަހަރާ ކަވަރިކެރަނީ ކެއުޅާ ކެއުޅުކަން ކެރާތަން. އަދި މިތިބެ ޒުވާން ކެއުޅުން އުފައްދައި، މަސައްކަތްކޮށް މި ސިނާއަތަށް ނެރޭތަން ދުވަސްތަކަށް ވެގެން އެބަ. މި ތަޖުރިބާގެ އަލީގެ ދިވެހިރާއްޖޭގެ މަސްވެރިކަމުގެ ސިނާއަތް ފުނޑިގެން އެނީކީ ވަކި ސަރުކާރަކުން، ވަކި ރައީސަކުން، ވަކި މިނިސްޓްރީއަކުން، ވަކި މިނިސްޓަރެއްގެ ދަށަކުން ނޫން. ކޮންމެ ސަރުކާރަކުން ވެސް މެނިފެސްޓޯއެއް ހެދި ކަމުގައި ވިޔަސް، ވެރިކަމަށް ވައުދެއްވި ކަމުގައި ވިޔަސް، އަފިރިންނަކީ ވަރަށް ދަށު ދަރަޖައިގެ މީހުންނަށް އެ ބެނާ ފަދައިން، ކަމަކުން ދަށްވެގެ ތައެއްޖެހޭނެ މަހަށާ ބެނާ ފަދައިން އަފިރިންގެ ކަންތައްތައް މިވަނީ ވަޅުޖެހެމުން. އެހެން އެއްތަކީ ކޮންމެ ސަރުކާރަކުނަސް އާ ސްޓޯރޭޖް ކެޕޭސިޓީ ނެތައު ބެނަނީ. މަސް ކިރޭނެ ވަސީލަތްތައް ނެތައު ބެނަނީ. އެކަމަކީ އެއްވެސް ސަރުކާރަކުން މަސް ކިރުމުގެ ވަސީލަތްތައް ގާއިމުކޮށްފައި ނެ ރަނގަޅަ ގޮތުގައި ކެޕޭސިޓީ އިތިރިކޮށްފައޭ ކިޔަންނެ ސްޓޯރޭޖް ކެޕޭސިޓީ ނެގެ. ދިވެހިރާއްޖޭގެ، މުޅި ދިވެހިރާއްޖޭގެ ފްރީޒިން ކެޕޭސިޓީއަކީ 320 ޓަނު މަސް. އިއްޒަތްތެރި މިނިސްޓަރުން އެވަޑައިގަންނަވާނެ ކެއުޅާ މި ކެން ރަނގަޅަށް އެއްތައްކަން. އެމެ މީކީ މި ސަރުކާރު، އެ ސަރުކާރު، އެ ސަރުކާރު އަފިރިން ކޭތަން. އިއްޒަތްތެރި ރައީސަށް އަފިރި އަދަބުވެރިކަމާއެކީ އެދެމާ އަފިރިންގެ މަސްވެރިކަމުގެ ސިނާއަތުގެ މަސް ކިރުމުގެ ވަސީލަތްތައް އިތުރުކޮށްދިނުން، ސްޓޯރޭޖް ކެޕޭސިޓީ އިތުރުކޮށްދިނުން، މިއީ އަފިރިންނަށް ކުރިއަށް މުސްތަގްބަލުގައި އަފިރިންގެ ޒުވާން ޖީލުތަކަށް ވަރަށް މުހިއްމު ކަމަށް. މި ސީޒަން މި ފެށެނީ. އަދަކީ ސީޒަނުގައި 13 ވަނަ ދުވަސް. މަސްވެރިކަމުގެ ސީޒަނުގެ 13 ވަނަ ދުވަސް އަދަކީ. އޭޕްރީލް މަހަކީ ނިމޭ ތާރީހު. އެމެ މި ތާރީހުން ފެށިގެން އޭޕްރީލް މަހާއި ހަމަ ރާއްޖޭގެ ބާ މަސް ގިނަ ސްޓޯރޭޖް ކުރޭނެ އެއްވެސް ގޮތެއް ނެ. އެމެ އަފިންނަށް ސްޓޯރޭޖް ކެޕޭސިޓީ ބޭނުންވޭ. ރާއްޖޭގެ މިކޯ މިހިރީ 8000 ޓަނުގެ ސްޓޯރޭޖް ކެޕޭސިޓީ. ރަނގަޅު ވެއްޖެ ޝިޔާމް އަންނަގާލަވާތި. ރާއްޖޭގެ މަސްވެރިންނަށް އެބަ ބޭނުންވޭ 20,000 ޓަނަށްވުރެ މައްޗަށް ސްޓޯރޭޖް ކެޕޭސިޓީ. 1000އަށްވުރެ މައްޗަށް ފްރީޒިން ކެޕޭސިޓީ. އެމެ ރައީސް އަޅުގަނޑަށް ދެއްވަންވީ ޖަވާބަކީ މި ރައީސްގެ މި 5 އަހަރުގެ ދައުރެއް ނިމޭއިރުގަ މި ކަންތައްތައް މަސްވެރިންނަށް ފުރިހަމަ ކޮށްދެވޭނެތޯ ނޫންތޯ. ދެން މި ހުރިހާ ބޭފުޅުން ވެސް ނިންމާލުމުގެ ކުރިން އަގުގެ ވާހަކަ ދައްކާތީ ކެއުޅާ ވެސް ކޮންމެސް އެއްޗެއް ބުނެލަން ބޭނުން އެކަމާ ބެހޭ ގޮތުން. 20 ރުފިޔާއަކީ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ މުއިއްޒުގެ ވައުދުފުޅަކަށް ވީތީ، އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް އެބަ ކުރަން 20 ރުފިޔާ ރާއްޖޭގެ މަސްވެރިންނަށް ހޯދާ ދެވޭތޯ. ކުދި މަހުގެ ވާހަކައެއް ނޫން. މީ އީޒެޑުގެ މީހުން، އަހަރުމެންނަކީ ބޮޑެތި މަސް ބާނާ މީހުން. ދޮޅު ކިލޯ މަތީ މަހަށް އެލިބޭ 20 ރުފިޔާ ނުހަނު ބޭނުންވެފަ މިތިބީ. އެ އަޑު އެހުމުގެ ވަރަށް އުއްމީދީ އުފަލެއްގެ އަހަރުމެން މިތަނަށް މި އައީ އައްޑުއަތޮޅުން މިތަން. އެންމެ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް ތިކުރައްވާ މަސައްކަތަށް. އަދި ކެއުޅާ މި ދެއްކި ވާހަކައިގެ ހެޔޮ ޖަވާބަށް ދޭ ހެއްކަމުގެ ވަރަށް ބޮޑަށް އުފަލާ އެއްކޮށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އެންމެ ފުރަތަމަ ވެސް ރައީސް މަސްވެރިންނާ ގާތުން ވާހަކަފުޅު ދައްކަވާ މަސްވެރިންނަށް ބަހައްޓާ ތި ގާތްކަމަށް ރައީސްއާ ރައީސްގެ ޓީމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޚާއްޞަކޮށް މަސްވެރިން ރައީސަށް ތި ކުރައްވާ އިތުބާރާ ޔަގީންކަމަށް މަސްވެރިންނަށް ވެސް އަޅުގަނޑު ޝުކުރު އަދާކުރަން. އެއީ އައްޑުއަތޮޅުން ފެށިގެން ހާލިފާ ހިސާބުގެ ހުރިހާ މަސްވެރިން ވަރަށް ބޮޑު އުއްމީދެއްގަ މިއަދު މިތަނަށް އައިސް މިތި. އަޅުގަނޑަކީ ގާފްދާލު ގައްދޫ ކެޔޮޅެއް ޝަރީފް ކިޔަނީ. ބޮޑު ދޯންޏެއް ދުއްވަނީ. އަޅުގަނޑު ވެސް ވަރަށް ފޮނި އުއްމީދުގަ ރައީސް އަރިހަށް ވަޑައިގަތީ ވަރަށް ފޮނި އުއްމީދުގަ. އަޅުގަނޑު ރައީސަށް ބުނެލަން އޮތީ މީ ރައީސް އެކަން ކޮށްދެއްވަން ޖެހޭ ވަގުތޭ. އަޅުގަނޑުމެން ހުރިހާ މަސްވެރިން މި ތިބީ ރައީސްއާ އެއްކޮށޭ، ގަދަކޮށޭ، ރައީސްއާ ދުރަކުން ނޫނޭ. ރައީސް އަހަރުމެންނަށް ދެއްވާ ޖަވާބަކުން އަހަރުމެން އަބަދުވެސް ރައީސްއާ އެއްކޮށް ގަދަކޮށް ތިބޭނަމޭ. ހުރިހާ މަސްވެރިން ވެސް މި ތިބީ ރައީސްއާ އެއްކޮށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށްޓަކާ. އައްސަލާމު ޢަލައިކުމް. ގާފަލި ވިލިގިލި ވާކަރުގެ އިބްރާހިމް ތައްޚާނު އަޅުގަނޑަކީ. 47 އަހަރު ދުވަހުގަ އަޅުގަނޑަށް މިހާރު މަސްވެރިކަން ކުރެވިއްޖެ 26 ދޯނީގަ. ދިވެހިރާއްޖޭގަ ހުރިހާ މަސްވެރިންނަށް ޝުކުރާ، ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑަކީ ދިވެހިރާއްޖެއަށް ވަދެ 2007 ވަނަ އަހަރުގަ ވައިން ބަޑިބޯޓު ވެސް ހިފި މީހާ. ހުރަވިޔާ ހަވާލުކުރީ ވެސް އަޅުގަނޑު އެ ބޯޓު. 2007 ވަނަ އަހަރުގަ މައުމޫނު އަބްދުލް ގައްޔޫމު ދުވަސްވަރުގަ އެމަނިކުފާނު ރައީސްކަމުގަ. އެހެންވީމަ އަޅުގަނޑު ތިމަނިކުފާނު ތި ކުރައްވާ މަސައްކަތްޕުޅަށް ވަރަށް ޝުކުރު ދަންނަވަން. އެ ވާހަކަވެސް މިހާރު ކޫއްޑޫގަ ކެޕޭސިޓީގަ ޖާގަ މިހާރު ގިނަ ދޯނިފަހަރު މަސް ބާނައިގެން އަންނަންވީމަ އެތަން އޮންނަނީ ފުރިފަ. ދެން ފަހި ދުވަހު ދެތިން ދުވަހުގެ ތެރޭގަ މަސް ކިރާ ގޮތަށް އެތަން ދަނީ. މިއަދު ބާނާ މަސް ތިން ދުވަސް ހަފްތާގަ ހަތަރު ދުވަސް ފަސް ދުވަސް ނަގާ މަސް ބާނާ ދުވަސްވަރުގަ. އެމަ އެތަން އަޅުގަނޑު އުއްމީދު ކުރަނީ ވީހާ އަވަސް ގޮތަކަށް އެކަންތައްތައް މި މަސްވެރިކަން އަންނަންވާއިރަށް އިރުވާ މޫސުމަށް އެތަން ބޮޑުކޮށްދިނުމަށް. ދިން ފުރުސަތަކަށްޓަކާ ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ޑޮކްޓަރ މުއިއްޒު، ކިހިނެއްތޯ ހާލުކޮޅު؟ މުއިއްޒު، އަޅުގަނޑުމެން މުހައްމަދު މުއިއްޒުތޯ ކީކޭތޯ މުހާތަބު ކުރައްވަންވީ؟ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ، ދައުލަތުލް މަހާލްދީބިއްޔާގެ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ، ދުވާފަރަށް މަރުޙަބާ. މިއަދު ވެސް، މިހާރު ވެސް، މިވަގުތު ވެސް މައިކު ދެމުން ވެސް އެބުނަނީ ކުރުކޮށްލައްވައްޗޭ، ވީހާސް ކުރުކޮށް. ކާރީގަ ތި އިންނެވި ޝިޔާމް، ޝިޔާމް ފޮނުއްވީ މަންދޫބެއް ގޮތަށް. ރައީސް މިތާ މިތިބި މަސްވެރިން، ހުރިހާ މަސްވެރިން ވެސް ވަރަށް އުއްމީދާއެއްކޮށް އައީ. ބައެއް ބޭފުޅުން، އަޅުގަނޑު ނިސްބަތްވަނީ ރާ ދުވާފަރަށް. އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ ރާ ދުވާފަރު ފަލަކު ދޯނީގެ ފަރާތުން. އަޅުގަނޑުގެ ނަމަކީ އިބްރާހީމް. އަޅުގަނޑުމެންނަށް އާމްދަނީ މި ބެހޭ ގޮތަކީ ހުކުރު ދުވަހު ފުރަނީ. ހުކުރު ދުވަހު ފުރާފަ މި އަންނަނީ ބުރާސްފަތި ދުވަހު. މަނިކުފާނު ފޮނުއްވި ޝިޔާމް ދެ ދުވަސް އަޅުގަނޑުމެން ހެނދުނު 9 ޖަހާއިރު ދާގޮތަށް ހަވީރު 4 ގަޑި ބައިވަންދެން ދެ ދުވަސް. މިންނެވީ އަޅުގަނޑުމެންގެ ކެޔޮޅު. އަލްޙަމްދުލިއްލާހި، އަޅުގަނޑުގެ ދޫ ފަސޭހަ. އަދި މިތާކުން ދުވާފަރު މަސްވެރިއެއް އަނގައިނެއް ނުބުނެ. އަޅުގަނޑަކީ ކެޔޮޅެއް ނޫން. އެކަމަ އަލްޙަމްދުލިއްލާހި އަޅުގަނޑުގެ ދޫ ހަރަކާތްތެރިވޭ. އަޅުގަނޑު ހިތްހަމައެއް ނުޖެހޭ ޝިޔާމާ ދޭތެރޭގެ. އެކަމަ އަލްޙަމްދުލިއްލާހި އެންމެހާ ބާރުތައް މިލްކުވެގެންވާ ފަރާތުން، އެންމެހާ ބާރުތައް މިލްކުވެގެންވާ ފަރާތުން އިންސާނާއަށް އިޚްތިޔާރު ދެއްވި އަޅުގަނޑުމެން އަލް ދައުލަތް އަލް މަހަލްދީބިއްޔާގެ ރައީސުލްޖުމްހޫރިއްޔާ އިޚްތިޔާރު ކުރެއްވި، އިންސާނާއަށް ދެއްވި އިޚްތިޔާރުން އިޚްތިޔާރު ކުރެއްވި މަސްވެރިންގެ އަރިހަށް އަންނަ އައިސް ބައްދަލުކޮށްފަ ކަންބޮޑުވުން އަހަން. އަޅުގަނޑުމެން އެދުވަހުވެސް ޝިޔާމަށް ދެންނެވިން. މީ ރައްޔިތުން ކުރިމަތީ ނުކުމެ ވާހަކަ ދައްކާ ފުރަތަމަ ފަހަރު. މިތަނަށް އައިސް މި ހުއްޓި މި ވާހަކަ ދައްކަނީ. އަޅުގަނޑަކަށް ނުލިބޭ އާމްދަނީ، އަޅުގަނޑު އާމްދަނީ ދޫކޮށްލާފައި އައީ. އަޅުގަނޑަކަށް އާމްދަނީ ދޫކޮށްލާ މަސް މިކުދިންގެ ހައްގުގަ ވަކާލާތު ކުރުމުގެ ވަރަށް އުއްމީދާއެއްކޮށް އައީ. އަޅުގަނޑު ހިތްހަމައެއް ނުޖެހޭ. މިއަދުވެސް މައިކު ދެމުން އެބުނަނީ ކުރުކޮށްލާށޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މިކުދިންގެ އަތުން ދުލެއް ނުކުރާނަން. އަޅުގަނޑު މި ދޫ ހެލޭހާ ދުވަހަކު އިންޝާﷲ އަޅުގަނޑު ވާހަކަ ދައްކާނަން. އަޅުގަނޑުމެން އާއްމުކޮށް މަސައްކަތަށް މި ހޭލަނީ ދަންވަރު 3 ގަޑި ބައިގަ. އަޅުގަނޑުމެންގެ ތެރެއިން އެންމެ ލަހުން ތެދުވާ ކުއްޖާ ތެދުވާނެ 4 ގަޑި ބައިގަ. އަޅުގަނޑުމެން ދުވަހުގެ މަސައްކަތް ފަށަނީ އަޅުގަނޑުމެންގެ ރައްބަށް ބޯ ތިރިކޮށްފަ. އެންމެހާ ބާރުތަކުގެ ވެރި ފަރާތަށް ބޯ ތިރިކޮށްފަ. އަޅުގަނޑުމެން ވަރަށް ބުރަކޮށް މާ ކަނޑުގަ މި ދުއްވަނީ. މާފް ކުރައްވާތި، މާ ކަނޑަށް ނުކުމެ، އަނބުރާ ރަށަށް ރާއްޖެ ފެންނަ ހިސާބަށް ނުކުންނަ ކޮންމެ ފަހަރު މިއަދު އަޅުގަނޑުމެން ތެރޭ މެޒޯ މުހައްމަދެއް ނެތް. ހަމަ ކަންފަތް ކާރީ އިނދެފަ ކިޔާލާ ކަހަލަ، މާ ކަނޑުގެ މެދު ތެރެއިން ވާ ހަމަ ހިމޭންކަމެއް، މާ ރިވެތި ރާއްޖެ މިއޯ. އަޅުގަނޑުމެން ކުރާނެ މަސައްކަތެއް ނެތިގެން ނޫން އިއްޒަތްތެރި ރައީސް މާ ކަނޑަށް ނުކުމެ މަސައްކަތް މި ކުރަނީ. އެކި މީހުން ކުރާ ހިތްވާނެ އެކި މަސައްކަތް. ދުނިޔޭގަ ކުރާނެ ކަންކަން ހުސްވެގެންނެއް ނޫން. އަޅުގަނޑު ދެނެ މިމީހުންނާއެކު އަޅުގަނޑު މަހަށް ގެންދަން ހުރިހާ ދުވަހަކު އަޅުގަނޑެއް މި މަސައްކަތެއް ދުލެއް ނުކުރާނަން. ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަނީ. އެކަމު އިއްޒަތްތެރި ރައީސް މިމީހުން ޔަގީންކުރާ އެއް ކަމެއް އޮވޭ. ބާރުތަކުގެ ވެރި ފަރާތަށް، ބާރުތަކުގެ ވެރި ފަރާތަށް އެމީހުން ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރޭ. އިއްޒަތްތެރި ރައީސް މަނިކުފާނު 2 އަހަރު ވީ ރައްޔިތުން ކާރިއަށް ތި އަންނަނީ މި ރާއްޖޭގަ ބަޔަކު ވެރިކަން ކޮށްފަ ގޮއްސި. އިނގޭ ބަޔަކަށް އިނގޭނީ ބޮލުގަ މާތްރަސްކަލާނގެ ސިކުނޑިއެއް ދެއްވީމަ ވިސްނާ ބަޔަކަށް އިނގޭނީ. އަދި މަނިކުފާނު ރާއްޖޭގެ ވެރިކަމާ ހަވާލުވެ 2 އަހަރު ހަމަނުވެޔޭ. ކޮންމެ މީހަކުވެސް މިބުނަނީ ޝަކުވާ، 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 ޝަކުވާ. އަދި ކިރިޔާ ރައްޔިތުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކޮށްލަން ލިބުނީ ޝަކުވާ ނޫން އެއްޗެއް ނެތް. އަޅުގަނޑެއް ނެތިން އަޅުގަނޑުމެންގެ ހުރި ކަންބޮޑުވުންތަކުގެ ވާހަކަ ދައްކާކަށް. އަޅުގަނޑުމެން ތެރޭ ބައެއް މީހުން ގަބޫލުކުރޭ އަޅުގަނޑަކަށް މަސްވެރިކަމާ ބެހޭގޮތުންނެއް ދެއްކޭނެ ވާހަކައެއް ނޯންނާނެ. އެކަމަކު ރައީސް ތިހާ ބުރަކޮށް އުޅުއްވަމުން ވެސް ރައީސް އިޒްނަ ދެއްވައިފިޔާމު، އަޅުގަނޑު ބޭނުން ޕަބްލިކް ފޯރަމަކުން ޑޮކްޓަރ މުހައްމަދު މުއިއްޒާ ބައްދަލުކޮށް ވަކިން މިކުދިންގެ ހައްގުގަ ވަސިއްޔަތެއް، ޝަކުވާއެއް ނޫން، ވަސިއްޔަތެއް ހުށަހަޅަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ގާފަރު ކަނޑުހުޅުދޫ އަބްދުލް ދީދީ، ގެލަރީ ވިޝަން ދޯނީގެ ކެޔޮޅު. މި އަޅުގަނޑު މި ޑޮކްޓަރ މުއިއްޒަށް، މުއިއްޒު ތިކުރައްވާ ބުރަ މަސައްކަތަށް ހަމަ އައްސަރިބާ ސާބަސް ދަންނަވަން. އަދި ކެޔޮޅުންގެ ލޮބީއަށް މަނިކުފާނު ދެއްވާ މި އިޙްތިރާމާ ގަދަރަށްޓަކާ އަޅުގަނޑު މި ލޮބީގެ ފަރާތުން މަނިކުފާނަށް ޝުކުރު ދަންނަވަން. އެންމެ ފުރަތަމަ އަޅުގަނޑު ބުނާނީ އަލްޙަމްދުލިއްލާހި، އިރުވާ މޫސުމުގެ ފުރަތަމަ މަދަކަށް ފެށިއްޖެ. މަސްވެރިކަން ރަނގަޅުވެއްޖެ. އެކަމަކު މާދަމާ މަސް ކިރޭނެ ކަމުގެ އެއްވެސް ޔަގީންކަމެއް ނެތް. މިއަދާ އިއްޔެން އޭތި ކޫއްޑޫ ފުލްވެފައޭ. މާނައަކީ މާދަމާ ދެން ދާނީ ކިއުއަށޭ. އަޅުގަނޑު ކުރީ ދެ ފަހަރަކުސް ދެންނެވި ފަދައިން ރައީސާ ބައްދަލުކޮށްފަ ދެންނެވިން ރަންދީ 25، 26، މި 24. ރަންދީ 24، 25، 26. މި ކޫއްޑޫ، މި ފެލިވަރަށް ގެންދިޔަ ގޮތަށް 2 އަހަރު. 2 އަހަރު. މިއަދަށް މިވީ 2 އަހަރު ޝިޔާމް އޭތި ކޫއްޑޫ ގެންދިޔަ ގޮތަށް ކޫއްޑޫ ފަޅުގަ އޮންނަތާ. މި ފެލިވަރު ފަޅުގަ އޮންނަތާ. ރަންދީ 29، ރަންދީ 29 އެންކަރ ނެތި މަސް ކިރާތާ 1 އަހަރު. ރަށްރަށުގެ ޖެޓީގަ ބާއްވައިގެން މަސް ކިރަނީ އެއްފަރާތުން ދެފަރާތުން ކިރޭ ބޯޓެއް، އެއްފަރާތުން މަސް ކިރަނީ، ކިއުފަތި ގޮސް ގޮސް މި އައްޑުއާ ހަމަޔަށް ދެމިގެން ގޮސް އެއްފަރާތުން ކޮންމެ ގޮތަސް އެންކަރ ނެތި ނަގިން ނުވެއްޓެ ނޫންތޯ؟ އެންކަރެއް ނެތި، އެންކަރެއް ނެތި މަސް، ރަންދީ 29 މަސް ކިރާތާ މި 1 އަހަރު ދުވަސް. 1 އަހަރު ދުވަސް މިވީ މިއަދާ ހަމަޔަށް. ރައީސް ވަރަށް ވާހަކަ ހުރި، ރައީސާ ހަމަ ވަރަށް ވާހަކަ ދެއްކިފަ ހުންނާނީ، ރައީސަށް އެނގިލައްވާނެ އަޅުގަނޑު މި ކާކުކަން. ދެފަހަރު މަތިސް ބައްދަލުވެއްޖެ. އެކަމަށް އެ ވާހަކަ ތަކުރާރު ކުރާކަށް ނެތިން. މަސްވެރިންނާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާ ދޯނިފަހަރު ޑެގުމައްޗާ ހަމަޔަށް ތިރިވި އިރުގަ އެކަމަކު ޝިޔާމަށް ތިރިއެއް ނުވެވޭ އަދި. ޝިޔާމް ފައި އަދި ޑެގުމަތީގަ، ދޯނިފަހަރު ޑެގުމަތީގަ ނުޖެހޭ، އެކަމަށް މަނިކުފާނު ތިރި ޖެހިފޭ. އެކަމަށް މަނިކުފާނަށް ޝުކުރު ދަންނަވަން. މަނިކުފާނުވޭ އަޅުގަނޑުމެންނަށް މަސް ކިރޭނެ ގޮތެއް ހަދާދޭށޭ. މަސް ކިރޭނެ ގޮތެއް ހަދާ. އެ ބޯޓުފަހަރު އެތިބީ އެތާގައޭ. އެ ބޯޓުފަހަރު އެތިބީ އެތާގައޭ. ކީއް ކުރަންހޭ މަނިކުފާނު ހުވާ ކުރެއްވި ދުވަހުވެސް. މަނިކުފާނު ހުވާ ކުރެއްވި ދުވަސް ތިނަދޫ ބަނދަރުން ބޯޓު މި މަސް ކިރާ ހިފައިގެން އައި ބޯޓެކޭ، ބޯޓުފަހަރެއް އެއީ. އެންކަރެއް ނެތި، އެންކަރެއް ނެތް ވާހަކަ މި މުޅި މީޑިއާއިން ދެއްކީމަ ވަރަށް ހަޑި ކަމެއް. ސަރުކާރު ކުންފުންޏެއް އެއީ. ދެން މިއަދު މިފްކޯއިން ބަލަން ޖެހޭނެ އޮއިވާލި ކަނދުފަތި އަޅާއިރުގަ ކޮބާތޯ މި ކަނދުފަތިން ލިބޭ ފައިދާއަކީ؟ ކޮން ކަނދުފައްޗަކުންތޯ ފައިދާ ލިބުނީ؟ ގެމަނަފުށީ ބޭރުގަ އެޅި ޖިގިން ބޮއިން ދައުލަތަށާ ދިވެހި މަސްވެރިން އެންމެ ގިނަ ފައިދާ މި އަޅުގަނޑަކީ. އެންމެ ފުރަތަމަ ދުވަސް 15 ޓަނު ބޭނީ. އޭތި ކަނޑައިގެން ދަންދެން 15 ޓަނު، 15 ޓަނު. މިއަދު މިސްޓި ބޭފުޅަކާ އަޅުގަނޑު ވާހަކަ ދެއްކި، ނަން ހާމަނުކުރާނަން. ވާހަކަ ދެއްކި ބުނީ ޑިސެމްބަރު ޖެނުއަރީ މަހުގެ ފެށެނީ ތުރާކުނުންނޭ. ފައިދާ ހުރި ބޮއި ނޫންތޯ އަޅަންވީ؟ މިފްކޯއަށް ފައިދާވާ ބޮއި ނޫންތޯ އަޅަންވީ؟ ވާލިފުށި ތުރާކުނު ބޮއިތޯ ފައިދާ ވަނީ މިފްކޯއަށް؟ ގެމަނަފުށީ ބޭރުގަ އޮތް ބޯޓްތައް ފައިދާވަނީ. ދެން ކައްޓާގެ ވާހަކަ އޮންނާނެ ދެކެވިފަ. މި ހުރިހާ ވާހަކަ މަނިކުފާނު އަރިހުން ދެކެވިފަ. މިރޭގެ އުފާވެރި ޚަބަރަށްޓަކާ އަޅުގަނޑު މިހާ ދުރުހުރި މިހިސާބަށް މިއައީ. ޔަގީނުން ވެސް އަޅުގަނޑު އުއްމީދު ކުރަން މަނިކުފާނު މިރޭ އުފާވެރި ޚަބަރެއް ދެއްވާނެ ކަމަށް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝިޔާމުގެ ފައި، ޝިޔާމުގެ ފައި އޮޑިވެރިންގެ ޑެގުމަތީގަ، ދޯނިފަހަރު ޑެގުމަތީގަ މަނިކުފާނު ގޮތަށް ޖެހޭނެ ދުވަހަކަށް އަޅުގަނޑު އިންތިޒާރު ކުރަން. ޝުކުރިއްޔާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އަޒްވާދު ފާރޫޤް. އެނގިލައްވާނެ ރައީސަށް 45 ވަނަ މަސްވެރިންގެ ދުވަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ރައީސުލްޖުމްހޫރިއްޔާ އަދި އެވްރެޖްކޮށް މުޅި ރާއްޖޭގެ ހުރިހާ މަސްވެރިންނާ މަސްވެރިންގެ އާއިލާ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑު ދެން ދައްކަން ޖެހޭ ވަރަށް ބައިވަރު ވާހަކަތައް މިހާރު މަސްވެރިންގެ ލޮބީގެ ފަރާތުން ހަމަ ގިނަ ކެޔޮޅުންތައް ދައްކައިފި. ލިޔެކިޔުން ވެސް ހުންނާނެ ހުށަހަޅާފަ ހުރިހާ. ހުރިހާ ވާހަކައެއް ވެސް ހުންނާނެ ވަކި ވާހަކައެއް ނޫން. ބޯޓު ފަހަރު ތި ކައްޓާތަކާ، ދެން ޖެހުނު ކަމަކާ، ތި އެންކަރަކާ ކިޔާނެ ކަމެއް ނެތް. ވާވަލާ ނަގިއްޔާ ގެއިން ފުރައިގެން މަހަށް ގޮސް ގެޔަށް އަންނަންދެން ހުރިހާ ވާހަކައެއް ހިއްސާކޮށްފަ ހުންނާނެ ރައީސް. އެހެންވީމަ އަޅުގަނޑުގެ ދުޢާއަކީ މިރޭ ދެން މި އެންމެން ވެސް މި ކިޔަނީ އުފާވެރި ހަބަރޭ، އުފާވެރި ހަބަރޭ. އަޅުގަނޑު ކާރީގަ އިއްޒަތްތެރި ރައީސް ދެންނެވި ވަރަށް އުފާވެރި ހަބަރެއް ލިބޭނެ. ކޮން ދުވަހެއްތޯ؟ ދެވަނަ ފަހަރަށް ތަކުރާރުކޮށް ވިދާޅުވި ވަރަށް އަވަހަށް ލިބޭނެ. 6 މަސް ދުވަސް ވެއްޖެ. އެ ވާހަކަ ކޮންމެހެން ގޮވާކަށް ނޫން، ކަލަ ގޮވާކަށް ވެސް ނޫން. މަސްވެރިން ވަރަށް ބިކަ ހާލުގަ އިއްޒަތްތެރި ރައީސް އުޅޭ. އިއްޒަތްތެރި ރައީސް އަމިއްލަފުޅަށް ވިދާޅުވި އަޅުގަނޑު ކާރި މަސްވެރިން ތި ހާލެއްގަ އުޅޭ ކަމެއް ތިމަންނައަކަށް އެނގިލައްވައެއް ނުގަން އެއްވެސް ގޮތަކަށް ނޭނގޭ. އެހެންވީމަ އަޅުގަނޑުގެ ދުޢާއަކީ މިރޭ ދެން ތި ދެން ލިބޭ އުފާވެރި ހަބަރަކާ ކުރިއަށް އޮތްތާ މަސްވެރިންނަށް މަސްވެރިންގެ އާއިލާ އަދި މި ލޮބީއަށްވެސް ވަރަށް ބޮޑެތި ކުރިއެރުންތަކާ ދެން މި ކަންތައްތަކާ ހުރިހާ ކަމެއް ކުރިއަށް ގޮސްގެން ރަނގަޅުވެގެން ދާނެ ކަމުގެ އުއްމީދުގަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ޔަމާންގެ. މިހާރު އަޅުގަނޑުމެން މި ގުންޒަރުގެ ތެރެއިން އަޅުގަނޑުމެން މި ހުރިހާ މަސްވެރިންގެ ފަރާތުން ހުރި ހުރިހާ ކަންބޮޑުވުންތަކަށް އަނެއް އަލިއަޅުވާލާ ޖުމްލަކޮށް ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް އަނެއް ފާހަގަކޮށް، މިނިސްޓަރަށް އެރުވި ރައީސާ ހަމަޔަށް އޭތި ފޯރުކޮށްދޭން އެދިފައިވާނެ. ދެން މީގެ އިތުރުން އަދި އަޅުގަނޑު އަނެއް ރައީސް މިހިސާބަށް އަޅުގަނޑުމެން ކައިރިއަށް އައިމަ ވަކިން ހަމަ ރައީސާ ޕާސަނަލީ އަޅުގަނޑު މި ވާހަކަ ދައްކާލަން ބޭނުންވާ ކަމަކީ، އަޅުގަނޑުގެ އުމުރުން 30 އަހަރު. އަޅުގަނޑު މި މަސްވެރިކަމުގެ ދާއިރާގަ ކެޔޮޅެއްގެ ހައިސިއްޔަތު މަސައްކަތް ކުރާތާ 4 އަހަރު. މިވީ 4 އަހަރު ދުވަސް ތެރޭ އަޅުގަނޑުމެންގެ މި މަސްވެރިކަމުގެ ދާއިރާއިން އަޅުގަނޑުމެންނާ ވަކިވެގެން ދިޔަ ޒުވާނުންގެ އަދަދު ވީ ހިސާބެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. މިހާ ހިސާބުން އަޅުގަނޑުމެންނަށް މަޖުބޫރު މިވީ ބިދޭސީން މީގެ ތެރެއަށް ވައްދާގެން މިކަން ކުރާން މަޖުބޫރުވީ. ދެން އަޅުގަނޑު ރައީސްގެ އަރިހުން އެދެން އޮތް އެދުމަކީ، އަޅުގަނޑުމެންގެ މި ސިޔާސީ ހަލަބޮލިކަމުގެ ތެރެއަށް އަޅުގަނޑުމެންގެ މި މަސްވެރިކަމުގެ ސިނާއަތް ނުވައްދާ، މި އަޅުގަނޑުގެ މަސްވެރިކަން މިކަމުން ސަލާމަތްކޮށްދޭށޭ. އަޅުގަނޑު ބުނާން މިއުޅޭ އެއްޗަކީ، އަޅުގަނޑުމެންގެ އެތެރޭގަ މި ޕަބްލިކް މި ކުންފުނިތަކުން މި ރަށުތެރޭގަ މިހިރި ވަޒީފާ މިދޭ ބޭކާރު ވަޒީފާތައް އަޅުގަނޑުންގެ މި ނުދީ މަޑުކުރާންވީއޭ. ދިވެހިރާއްޖޭގެ މަސްވެރިން މިކަމަށް ނެރެން، ޒުވާނުން މިކަމަށް ނެރެން، ދިވެހި ދައުލަތަށް ކޮށްދެވެން އޮތް އެންމެ ބޮޑު ކަމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން، ޒުވާނެއްގެ ހައިސިއްޔަތު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ކުރެވެން އޮތް އެންމެ ބޮޑު ކަމަކީ އެއީއޭ. އެ އަޅުގަނޑުމެން މި ގުންޒަރު ތެރޭގައި އެ ވާހަކަ ވަރަށް ބޮޑަށް ދެކެވިފަ ވާނެ. ދެން ރައީސް އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިމަ އަޅުގަނޑު ރައީސްއާ މި ވާހަކަ އަސްލު ޕާސަނަލީ ހިއްސާ ކޮށްލަން ބޭނުމީ. މީ އަސްލު އަޅުގަނޑުމެންގެ މި އަޅުގަނޑުމެން ވަރަށް ތާއީދުކޮށްގެން އަޅުގަނޑުމެންގެ މި ހުވަފެންތައް ހަގީގަތަކަށް ހަދާދޭނެ ކަމަށް ގަބޫލު ކުރެވިގެން އަޅުގަނޑުމެން ވަރަށް ތާއީދުކޮށްގެން ރައީސް މުއިއްޒު ވެރިކަމަށް އާދެވިއްޖެ އިރާދަކުރެއްވިއްޔާ އަލްހަމްދުލިއްލާހް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން މި މަސްވެރިން ވެއްޓިފާ ތިބި އަނދަވަޅުން އަޅުގަނޑުމެން ނަގާދީ އަޅުގަނޑުމެންގެ މި ހުރިހާ ކަމެއް ވެސް މި ފުރިހަމަ ކޮށްދޭނެ ވެރިޔަކަށް އަޅުގަނޑުމެން ގަބޫލު ކުރާ ވެރިޔަކީ ރައީސް މުއިއްޒު. އެހެންވީމަ އަޅުގަނޑު ދިވެހިރާއްޖޭގެ މި މަސްވެރިކަމުގެ ސިނާއަތް ކުރިއަށް ޒުވާނުން މިކަމަށް ނެރުމަށްޓަކާ އަޅުގަނޑު ރައީސް އަރިހުން އެދެނީ މި ދޭ ސިޔާސީ ވަޒީފާތައް އެއްކޮށް ހުއްޓާލާށޭ. ހުއްޓާލާ އަޅުގަނޑުމެންގެ މި ޒުވާނުން މިކަމަށް ނެރެވެން އޮތް ފުރުސަތެއް ވެއްޖިއްޔާ އަޅުގަނޑުމެންނަށް ފަހިކޮށްދެއްވާށޭ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ކިހިނެއްތޯ ރައީސް، ހުރިހާ ބޭފުޅުން؟ އާދެ، މަސްވެރިންގެ ދުވަހުގެ ތަހުނިޔާ މުބާރަކްބާދީ ހުރިހާ ބޭފުޅުންނަށް އަރިސް ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުގަނޑަކީ ދުވާފަރު ކުއްޖެއް. އަޅުގަނޑުގެ ނަމަކީ އާމިރު އަޙްމަދު، އާމިކޮ ކިޔަނީ އާމިރު. އަޅުގަނޑު މިއަދު މި ފުރުސަތުގެ ބޭނުން މި ހިފީ އަޅުގަނޑުމެންގެ މި މާޒީއަށް ބަލާފަ މިފަދަ ބޮޑު ދުވަހެއް މި ދުވާފަރުގަ ފާހަގަކުރަމުން ދާތީ އަޅުމެންގެ ބަހެއްވެސް ރައީސާ ހިއްސާކޮށްލުމަކީ ވަރަށް އެދެވިގެންވާ ކަމަކަށް ވާނެ ކަމުގެ ފޮނި އުއްމީދުގަ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑު ހަމަ ގައިމުވެސް މަސްވެރިކަމަށް އަދި އަލަށް މި ނުކުތީ. އެކަމަ އަޅުގަނޑުގެ މަސްވެރިކަމަކީ ދޮށީގެ މަސްވެރިކަމެއް ނޫން. އަޅުގަނޑު ބާނާ މަސް ގަނެގެން، ކައްކައިގެން، ހިއްކައިގެން، މި ކީކޭ ބުނާނީ، އެކްސްޕޯޓް ކުރުމުގެ ވިސްނުމެއް ބޮޑަށް އަޅުގަނޑުމެންގެ މި ހުރި. އެކަމަ މި މަސް ގަތުމަށް އަޅުމެންނަށް އެކި އެކި އުނދަގޫތަކެއް އެބަ ހުރި. މިކަންތައް ހައްލު ކުރުމަށް އެކި ފަހަރު އެކި ގޮތްގޮތަށް އެކި ފަރާތް ފަރާތާ މިދަނީ ބައްދަލު ކުރެވެމުން. ރައީސް އެނގިލައްވާނެ އަޅުމެން މި ޝަކުވާގަ އަޅުގަނޑުމެން އުޅޭތާ މިހާރު 20އަކަށް އަހަރު މިވަނީ. އެންމެ ފުރަތަމަކީ ޒުވާނުންނަށް ފުރުސަތު ވަރަށް ބޮޑޭ. ކުދިމެދުފަންތީގެ ވިޔަފާރިތައް ފުރުސަތު ޒުވާނުންނަށް އެބައޮތޭ. ޒުވާނެއް ގޮތުގަ ހުރެ އެ ފުރުސަތު ހޯދަމުން ހޯދަމުން ދަނިކޮށް މިއަދު އަޅުމެން މިތިބެނީ 40 މައްޗަށް ގޮސް. އެމަ މިހެން މިކަން ތަކުރާރުވިޔަ ނުދީ، އަޅުމެންގެ އަމިއްލަ ޝައުގުގަ އެ އޮންނަ އުސޫލާ ހުދޫދުގެ ތެރެއިން ކުރަން މަސައްކަތް ކުރަމުން ދާއިރުގަ، ދައުލަތުން ނުވަތަ ސަރުކާރުން ދެވެން އޮތް ފުރިހަމަ އެއްބާރުލުން އަޅުމެންނަށް ދިނުމަކީ އެއީ އަޅުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އަޅުމެން މަސައްކަތް މިކުރަނީ އަޅުމެންގެ އަމިއްލަ އުފެއްދުންތެރިކަން އިތުރު ކުރުމަށްޓަކާ. އެނގިލައްވާނެ މިއަދުގެ މި ރަށުގަ މިހާރު ކުރިން އެބަދޭ މައުރަޒް. އެ ހަމަ ލޯކަލް ޕްރޮޑަކްޝަންއެއް. ހަމަ ކަނޑުމަހުން އުފެދޭ ބާވަތްތަކުން ހައްދާހުރި ތަކެތި. ދުވާފަރަކީ ނުވަތަ ކަނދޮޅުދޫއަކީ އެ މި ބާވަތުގެ ބައިވަރު ބައިވަރު އައިޓަމްތައް އުފެއްދޭނެ ތަނެއް. އެ ފުރުސަތު އަޅުމެން މަސައްކަތް ކުރި ނުލިބޭ. ވަކި މިއަދު މި ސަރުކާރު ވާހަކަ ނޫން ދަންނަވަނީ. އަޅުމެންނަށް މާ ކުރީގަ ސަރުކާރުތަކުގަ މިގޮތަށް މަސައްކަތް ކޮށްކޮށް އަނެއްކާވެސް އަޅުމެން ހަމަ ކުރިއަށް މިގޮތަށް ދާންވީތޯ، ހުއްޓުމުގަ އައިސް ތިބެންވީތޯ. އެހެމަ އެ ފުރުސަތު އަޅުގަނޑުމެންނަށް އިތުރަށް ތަކުރާރުވެ ނުދީ މިކަންކަމުގެ ހައްލު އަޅުމެންނަށް ހޯދާ ދިނުމަކީ އެއީ ވަރަށް ބޮޑު އެދުމެއް. މިހެން މި ދަންނަވަނީ ހަމައެކަނި އަޅުގަނޑު އެކަންޏެއް ނޫން. އަޅުގަނޑާއެކީގަ މިކަމުގެ ތެރޭ މަސައްކަތް ކުރާ ވަރަށް ގިނަ ބޭބޭފުޅުން އެބައުޅުއްވާ ދޮށީގެ މަސްވެރިކަމުގަވެސް، ލަނޑާ މަސްވެރިކަމުގަވެސް، އަދި މި ކަނޑުމަހުގެ މިކީގެ ބާވަތްތައް އުފައްދާ މި މަސްވެރިކަމުގަ. އެހެމަ ދަންނަވަން ބޭނުން ވާހަކައަކީ އަޅުމެން ބޭނުމޭ ރަށުގަ ހުރެގެން މި އާމްދަނީ އިތުރު ކުރެވެން. އަޅުމެންނަށް އެބަ އެނގޭ މި މާކެޓުތައް އޮތް ގޮތް. އަޅުމެންނަށް އެބަ އެނގޭ ރާއްޖޭން ބޭރަށް މިކަންތައް ފުޅާ ކުރީމާ އަޅުމެންނަށް މިކަމުގެ އޮތް ފުރުސަތު ކިހާ ބޮޑުކަމާ އެއްޗެއް. އެހެން މި ހުރިހާ އެއްޗެއް ބަލާފަ އަޅުމެން މިދިޔަ ދުވަސްތަކުގަ މި އަންނަނީ މަސައްކަތް ކުރަމުން. އަޅުމެންގެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް އަޅުމެން ހިއްސާ އެބަ ކުރަން. މި މިނިސްޓްރީއާ އަޅުމެން އެބަ މުއާމަލާތް ކުރަން. ރައީސް އޮފީހުން އެކި އެކި މިނިސްޓަރުންނާ އަޅުމެން އެބަ ބައްދަލު ކުރަން. ދެން އާޚިރު މިއަދު އަޅުމެންނާ އިއްތިފާގު މިވީ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާއާ އަޅުމެންނާ ބައްދަލުވެ މި ސުވާލުތައް ކުރުމުގެ ފުރުސަތު. އެހެމަ އަޅު ވަރަށް ބޮޑަށް އެދެން މި ފުރުސަތުތައް އަޅުމެންނަށް ވީހާވެސް ބޮޑަށް ފުޅާކޮށްދީ، އަޅުމެންނަށް މި ފުރުސަތު ފަހިކޮށްދީ. އަޅުމެން އެދެނީ އަބަދުވެސް މަސްވެރިކަމަށް އަދަށްވުރެ ފަހި މާދަމާ މިވަރު ކުރުން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން ފާޅުކުރެއްވި ޝުޢޫރުތަކަށް. މި އަޅުގަނޑުމެން މަސްވެރި ސިނާއަތު ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯ ތަންފީޒު ކުރުމުގަ އެންމެ ބޮޑު އެހީތެރިކަމެއް ހަގީގަތުގަ ލިބެމުން ދަނީވެސް މަސްވެރިންގެ ފަރާތުން އިނގޭތޯ. ދެން އަޅުގަނޑު އުފާކުރަން ހަމަ ވަރަށް އުފާވާ ކަމެއް ހަގީގަތުގަ އިނގޭތޯ. އަޅުގަނޑަށް ވެސް ހަމަ ވަރަށް ގިނަ ރައީސުންނާ އެކީގަވެސް މަސައްކަތް ކުރެވިއްޖެ. އެހެންނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަކީ ވަރަށް ބޮޑަށް ހަމަ މި އެ ބަޔަކާ ވަރަށް ގާތުން މަސައްކަތް ކުރައްވާ ވެރިއެއް. އަދި އަޅުގަނޑަށް ވެސް އެ އިރުޝާދު ދެއްވާފަ މި އޮންނަނީ. އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން އިނގޭތޯ ރައީސް ބޭނުންފުޅުވާ މިންވަރަށް އަޅުގަނޑަށް އެކަން ނުކުރެވި އޮވެދާނެ. އެހާ ގާތުން އަޅުގަނޑަށް ތިބޭފުޅުންނަށް ރައީސް ބޭނުންފުޅުވާހާ ގާތުން އަޅުގަނޑަށް ފަހަރުގަ މަސައްކަތް ނުކުރެވި އޮވެދާނެ. އަޅުގަނޑަށް އެނގޭ މި ވަރަށް ގިނަ ކަންތައްތައް އިނގޭތޯ، ވަރަށް ގިނަ ކަންތައްތައް މިނިސްޓްރީއާ ވެސް ހަމަ މަސްވެރިންގެ ފަރާތުން އާދެ، އަޅުގަނޑުމެންގެ ފަރާތުން އެޒް އަ ރެގިއުލޭޓަރީ ބޮޑީ، އަދި ހަމައެއާއެކީގަ މިފްކޯ، އިނގޭ ދައުލަތުގެ މަސް ކުންފުނި މިފްކޯގަ ހުންނަ ދެންމެގަ މިތަނުގަ މި ބައެއް ބޭފުޅުން އެ ފާހަގަކުރެއްވި ކަހަލަ ބޮޑެތި ކަންތައްތަކުން ފެށިގެން ކުދި ކަންތައްތަކުގެ ވާހަކަ ވެސް ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑާ ވެސް ހިއްސާ ކުރައްވާ، އަދި އަޅުގަނޑަށް އެނގޭ ހަމަ މިފްކޯއާ ވެސް ޑައިރެކްޓްކޮށް އެ ވާހަކަތައް ހިއްސާ ކުރައްވާކަން. އަދި މިތާނގަ މި ތިއްބެވި ބޮޑުކަންނެލި މި ކޮމިއުނިޓީއަކީ އަނެއް ސަރުކާރާއެކީގަ އަނެއްހެން ދަންނަވާކަމަށް ވަންޏާ މި ޓްރޭޑުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނެއް ނޫން. އަމިއްލަ ކުންފުނިތަކާ އެކީގަ ބޮޑުކަންނެލި ޔޫނިއަން ނޫނީ ބޮޑުކަންނެލި މަސްވެރިން ހަގީގަތުގަ މަސައްކަތް ކުރައްވަނީ. އެބޭފުޅުން މަސް މި ވިއްކަވަނީ، މި ބޮޑުކަންނެލީގެ ގޮތުގަ މި ވިއްކާ ކަންނެއްޔެއް ވެއްޖިއްޔާ މި ވިއްކަނީ ޕްރައިވެޓް ކުންފުނިތަކަށް އިނގޭތޯ. އެ މުއާމަލާތުގަ ވެސް އަޅުގަނޑުމެންގެ ފަރާތުން ބޭނުންވާ އެހީތެރިކަމުގެ ވާހަކަ ވެސް އެބޭފުޅުން ހަމަ އަޅުގަނޑުމެންނާ ހިއްސާ ކުރޭ. އަޅުގަނޑުމެން ހަމަ މި އަނެއް ޕްރައިވެޓް ކުންފުނިތަކާ އެކީގަ ވެސް މަސައްކަތް ކުރަމު އިނގޭތޯ. ބޮޑުކަންނެލި ބޭފުޅުންގެ ވެސް އެހުރީ ހަމަ ޖާއިޒް ވާހަކަތަކެއް. އަޅުގަނޑުމެންނަށް ވީ މިންވަރަކުން އެ ކަންތައްތަކަށް ވެސް އެޓެންޑު ކުރެވޭ ސަރުކާރުގެ ފަރާތުން. މީގަ އަޅުގަނޑު ދޭން އޮތް ޔަގީންކަމަކީ އިނގޭތޯ، އަޅުގަނޑު ދޭން އޮތް ޔަގީންކަމަކީ މި އަޅުގަނޑުގެ މި އިރާދަކުރެއްވިޔާ މި ވަޒީރު ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯ ތަންފީޒު ކުރުމުގަ އިނގޭތޯ، އަޅުގަނޑު ބަލާނަން ވީހާވެސް ގާތުން ތިބޭފުޅުންނާ އެކީގަ މަސައްކަތް ކުރެވޭތޯ. އަޅުގަނޑު ވެސް އެދެނީ ހަމަ ވީހާވެސް ޑައިރެކްޓްކޮށް ތިގޮތަށް ހަމަ އަޅުގަނޑާ ދޭތެރޭގަ އޮތް ނުތަނަވަސްކަމެއް ވިޔަސް ހަމަ ސީދާ އަނެއް ތިގޮތަށް ވިދާޅުވީމަ ވަރަށް ފަސޭހަވާނެ އަޅުގަނޑަށް ވެސް އެކަންކަން ރަނގަޅު ކުރަން ދެއްތޯ. އަޅުގަނޑަކީ ޔަގީނުން ވެސް، އަޅުގަނޑުމެންނަކީ ޔަގީނުން ވެސް އިރާދަ ކުރެއްވިޔާ ތިބޭފުޅުންގެ ވާހަކަތަކަށް ފިލައިގެން އަނެއް މި ފިލައިގެން ތިބެ މައްސަލަ ހައްލު ކުރާކަށް އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުމެން ނަހަދާނަން. އިރާދަ ކުރެއްވިޔާ ހަމަ އެއްކަމެއް ކުރަން މިއުޅެނީ ތިބޭފުޅުންނާ އަޅުގަނޑުމެންނާ ހަމަ އެއް މަސައްކަތެއްގަ މިއުޅެނީ. އަޅުގަނޑު ދޭން އޮތް ޔަގީންކަމަކީ ހަމަ ތިބޭފުޅުންނަށް ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އަޅުގަނޑު އަރުވަން އޮތް ޔަގީންކަމަކީ އިރާދަ ކުރެއްވިޔާ މަސްވެރިންގެ މިހުރި ކަންބޮޑުވުން ހައްލު ކުރުމުގަ މަނިކުފާނު ތި ކުރައްވާ މަސައްކަތްޕުޅުގަ އަޅުގަނޑު އިރާދަ ކުރެއްވިޔާ ހަމަ އަޅުގަނޑުގެ ލަޔާގަތާ ގާބިލުކަން ތަންދިން އެންމެ މަތީ މިންވަރަކަށް އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނަން. އިނގޭތޯ، އެ ވާހަކަ ދަންނަވާލުމަށްފަހު އަޅުގަނޑު ހަމަ ރައީސާ ހަމަ މައިކް ހަވާލުކޮށްލާނަން އިނގޭތޯ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އާދެ، މަސްވެރިންގެ ދުވަހުގެ ހެޔޮ ތަހުނިޔާ ހުރިހާ މަސްވެރިންނަށާ މަސްވެރި އިންޑަސްޓްރީގަ މަސައްކަތްކުރާ ހުރިހާ ފަރާތްތަކަށް އަދި ދުވާފަރުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ދަންނަވަން. އާދެ، މިރޭގެ ޖަލްސާ، ރަސްމީ ޖަލްސާއަކީ މިކަމަށް ޚާއްޞަ ކުރެވިގެން އޮންނަ ގައުމީ ޖަލްސާ. އެ ޖަލްސާގަ އަޅުގަނޑު ގަސްތުކުރަން އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންގެ އަދި މަސްވެރި އިންޑަސްޓްރީގެ ހަމަ ވަރަށް ގިނަ ކަންކަމާ ގުޅޭ ގޮތުން ކޮންމެސް އެއްޗެއް ދަންނަވާލަން. އެހެން ނަމަވެސް ހަމަ މި ބައްދަލުވުމުގަ ތިބޭފުޅުންނާ މިގޮތަށް ބައްދަލުވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް އުފާކުރަން. އަދި ތިބޭފުޅުން ތި ހިއްސާކުރެއްވި ކަންކަމަށްވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ކުރުގޮތަކަށް ހަމަ ބައެއް ކަންކަމުގަ ހަމަ ޖުމްލަކޮށް އެއްޗެއް ދަންނަވާލާނީ. އެހެން ނަމަވެސް މިރޭ އިރާދަކުރެއްވިއްޔާ ތަންކޮޅެއް ފޯކަސްކޮށް މުޅި މައުޟޫއަށް ވާހަކަ ދައްކާލަން ގަސްތުކުރަން. އާދެ، މަސްވެރިންގެ ފަރާތުން، ކެޔޮޅުންގެ ފަރާތުން، ބޮޑުކަންނެލީގެ މަސްވެރިކަން ކުރާ ފަރާތްތައް، ޕްރޮސެސް ކުރާ ފަރާތްތައް، އެކި ފަރާތްތަކުން މިދިޔަ ދުވަސްތަކުގަ އަޅުގަނޑާ އެކި ފަހަރު ބައްދަލު ކުރައްވާފަވޭ. އަދި މިނިސްޓްރީއާ އެކީގަސް މަޝްވަރާކޮށް ނޫނީ މަސައްކަތް ކުރަމުން އެ އަންނަނީ. ސަރުކާރު މަސައްކަތް ކުރަމުން މިދަނީ މެނިފެސްޓޯގަ އަޅުގަނޑު ބަޔާންކޮށްފަ ހުރި ކަންކަމާ، އަދި ތިބޭފުޅުން އެކި ފަހަރު މަތިން އަޅުގަނޑަށް ދަންނަވާފަ ހުރި ކަންކަމާ، މި ހުރިހާ ކަމަކަށް ވަރަށް އީޖާބީ ގޮތެއްގަ ރަނގަޅު ކުރިއެރުންތަކެއް ގެނެސްދޭން. މިއަދާ ހަމައަށް އައިއިރުގަސް އެގޮތުން ބައެއް ކަންކަން ކުރެވިފަ ވަނީ. އަދި ކުރިއަށް އޮތްތަނުގަ ފެނިވަޑައިގަންނަވާނީ ހަމަ ތިބޭފުޅުންގެ ޚިޔާލާ މަޝްވަރާ ތި ދެއްވާ ގޮތަށް އެ ކަންކަމަށް ވެސް ރަނގަޅު ހައްލު ގެނެސްދޭން. އެއްވެސް ޚިޔާލުފުޅެއް ނޫނިއްޔާ ތިބޭފުޅުން ތި ފާހަގަކުރައްވާ އެއްވެސް ކަމަކީ ބޭކާރުވެގެން ދާނެ ކަމެއް ނޫން. އަޅުގަނޑު ބޭނުންވަނީ މި ސިނާއަތު ނަގާ ކުރިއަރުން ކުރިއަށް ގެންދަން. މަސްވެރިކަމުގެ އިންޑަސްޓްރީގަ މަސައްކަތްކުރާ ބޭފުޅުންގެ ޚިޔާލާ މަޝްވަރާ އެއީ މި ސިނާއަތު ކުރިއަށް ގެންދިޔުމުގަ، މި އިންޑަސްޓްރީ ކުރިއެރުމުގަ އެންމެ މުހިއްމު ކަމަކީ ވެސް. އެހެންވީމަ އެކި ހިސާބުތަކުން ރާއްޖޭގެ އެންމެ ދެކުނުން އަދި އެންމެ އުތުރުން ރާއްޖޭ އެކި ހިސާބުތަކުން މިއަދުގެ މި ހަފްލާގަ ބައިވެރިވާން ވަޑައިގެންނެވި ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. އަދި ކުރިން އެކި ކަންކަމުގަ އަޅުގަނޑާ ޚިޔާލު ހިއްސާކުރެއްވި ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު މި މެނިފެސްޓޯގަ ބަޔާންކޮށްފަ ހުރި ބައެއް ކަންކަމަކީ، ފުރަތަމަ ދުވަހުން ފެށިގެން އެކަމަށްޓަކާ މަސައްކަތްތައް ކުރާ ކަންތައްތައް. އަދި ބައެއް ކަންކަމަކީ، ރާއްޖޭގެ އިޤްތިޞާދު އެކަމަކަށް ފައްކާ ވީމަ ހުރެވެން ހުރި ކަންކަން. ބޭރުގެ ބައެއް ލޯނުތަކާ ގުޅިފަ ހުރި މަޝްރޫޢުތައް ވެސް އެބަ ހުރި. އެހެންވީމަ، އެކި ކަހަލަ މަސައްކަތްތައް ހުރީ މިދެންނެވިހެން. މި ކޫއްޑޫގަ ކުރާ މަސައްކަތް ނޫނިއްޔާ ބައެއް އެހެން ތަންތަނުގަ ފެށިފަ ހުރި ނޫނިއްޔާ ފަށަން ހުރި ބައެއް މަސައްކަތް ބޭރުގެ އެކި އެކި ފައިނޭންސްތަކާ ނޫނިއްޔާ ފައިނޭންޝަލް އެސިސްޓެންސްތަކާ ގުޅިފަ ހުރި ކަންކަން، އެކަންކަން ފުރިހަމަ ކުރުމަށްޓަކާ ވަރަށް ގިނަ ދުވަސްތަކެއް ނަގާފަ އެބަހުރި. އެއީ ސަރުކާރުން ވަކި ކަމެއް ގޯސްކޮށްކޮށްގެނެއް ވެސް ނޫން، އަޅާނުލާނެއް ވެސް ނޫން. އަދި އެ ފަރާތްތަކުން ކަމެއް ގޯސްކޮށްކޮށްގެނެއް ވެސް ނޫން، އަޅާނުލާނެއް ވެސް ނޫން. ހަމަ އެ އޮންނަ ޑިއު ޕްރޮސެސްއުން ވަކި މަސްވެރިކަމު އިންޑަސްޓްރީ ވެގެން ވާ ގޮތެއް ވެސް ނޫން. ބޭރުގެ އެހީތަކާ ގުޅިފަ ހުންނަ ކަންކަމަކީ، ލޯނުތަކާ، ބޭރުގެ ލޯނުތަކާ ގުޅިފަ ހުންނަ ކަންކަމަކީ، އެ އޮންނަ ޕްރޮސީޖަރަކުން އެ ފަރާތްތަކުން އެ ސްޓެޕް ބައި ސްޓެޕް ކުރިއަށް ގެންދިޔައިމަ ނިމޭ ކަންކަން. އެގޮތުން ބައެއް އައިސް ޕްލާންޓްތަކާ، ބައެއް ފެކްޓްރީތަކާ، ބައެއް ކަންކަން ފެށުމުގަ ލަސްތަކެއް އައި. މިހާރު މީގެ ހަމަ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ހުރިހާ ކަމެއްހެން އެ މަރުހަލާތައް ނިމި އަމަލީ މަރުހަލާ ގޮއްސަ އެހެރީ. ދެން ފެނިވަޑައިގަންނަވާނެ ތިބޭފުޅުންނަށް ވެސް ހަމަ މިދެންނެވި ގޮތަށް އަމަލީ މަސައްކަތަށް މިހާރު އެވަނީ މޮބިލައިޒް ކުރެވި ނޫނީ މަސައްކަތް ފަށައިގަތުމާ ހިސާބަށް މި ހަމަ މީގަ ހުރި ގިނަ މަޝްރޫއުތައް ގޮސްފަކަން ވެސް. އަދި ބައެއް ކަންކަމަކީ އޭގަ ސަރުކާރުން ވެސް ވަރަށް ގިނަ ޚަރަދުތަކެއް ކޮށްގެން ކުރިއަށް ގެންދާ ކަންކަން. އެހެންވީމަ، އެކި ކަންކަން އެކި ދުވަސް ނަގަނީ އެ ސަބަބަށްޓަކާ. އެއީ އެއްގޮތަކަށް ވެސް މި އިންޑަސްޓްރީއަށް ފަރުވާ ކުޑަކޮށްގެން ވާ ކަމެއް ނޫން، ނޫނީ އަޅާ ނުލާން ވާ ކަމެއް ވެސް ނޫން. މި ބައެއް ކަންކަމުގަ މި ދެންނެވީ ގިނަ ވަގުތު ނަގަނީ އެކަމުގަ އިޤްތިޞާދީ ގޮތުން ކުރިއަށް ގެންދަން ހުރި ކަންކަމަށް، އިޤްތިޞާދު ކުރިއަރައިގެންދާ ގޮތަށް ވިސްނާ ކުރަންޖެހޭ ކަންކަން ވީމަ. އެހެންވީމަ ޖުމްލަކޮށް މި ދަންނަވާލީ އިނގޭތޯ. އެހެންވީމަ ތިބޭފުޅުން މިއަދު މިތާ ފާހަގަކުރެއްވި ކަންކަން އެއީ ބޮޑު ކަންނެލި ވިއްކާ މި މަސްވެރިކަން ކުރާ ބޭފުޅުން ކަމުގަ ވިޔަސް، އަދި ޖުމްލަކޮށް ހަމަ މަސްވެރިކަމުގެ އިންޑަސްޓްރީގެ މަސައްކަތްކުރާ ހުރިހާ ކެޔޮޅުންނާ، އަދި ޕްރޮސެސިން މަސައްކަތްކުރާ ފަރާތްތަކާ، ފަރުމަސްވެރިކަމާ، ދެން ހުރިހާ ވައްތަރެއްގެ އަދި ކަނޑުގެ އެކި ކަހަލަ ރޯދިތަކުން މި ފައިދާ ހޯދާ ނޫނިއްޔާ އެ މަސައްކަތަށް ގުޅޭ ހުރިހާ ފަރާތްތަކުން ވެސް ފާހަގަކުރާ ކަންކަމަށް ހަމަ ވަރަށް ސަމާލުކަން ދީގެން އީޖާބީ ގޮތެއްގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދަނީ. އިރާދަކުރެއްވިއްޔާ އެގޮތުގަ ކުރިއަށް އޮތްތާވެސް ހަމަ ކުރިއަށް ގެންދާނަން. ހަމަ އުފާވެރި ޚަބަރުތަކަކީ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އެކަމެއް އިޚްލާޞްތެރި ކަމާއެކީގަ ފުރިހަމަ ކުރުމާ އެކީގަ ލިބިގެންދާނެ ކަންކަން. އަޅުގަނޑު ބޭނުމެއް ނޫން އެއްވެސް ކަމެއް ހަމަ ނަމެއްގަ އިއުލާން ކޮށްލާކަށް ނޫނިއްޔާ ފަށާކަށް އެކަމެއް ދެމެހެއްޓެނިވި ގޮތެއްގަ ނުކުރެވޭނެ ގޮތަކަށް. އަޅުގަނޑު ބޭނުންވަނީ ހަގީގީ މާނާގަ މި އިންޑަސްޓްރީއަށް ކުރިއެރުން ލިބިގެން ދާން. ވަރަށް ގިނަ ކަންކަން އެބަހުރި މިގޮތަށް ދަންނަވަން ހުރި. އަދި އިރާދަކުރެއްވިއްޔާ އެ ކޮންމެ ކަމެއްގެ ވާހަކަތައް ވެސް ހަމަ ތިބޭފުޅުން އަޅުގަނޑާ ކުރީގަ ހިއްސާ ކުރައްވާފަވެސް އެބަހުރި. އަޅުގަނޑާ ހަމަ ރައީސް އޮފީހުގަ ބައްދަލު ކުރައްވާ ވެސް އަދި އެކި އެކި ފޯރަމްތަކުގަ ވެސް އެކަންކަމަށް ހަމަ އީޖާބީ ގޮތެއްގަ ހައްލުތައް ގެނެސްދޭނެ ކަމުގެ ޔަގީންކަން ދެން. އަދި އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސަށް މި ވަގުތުކޮޅު މަސްވެރިންނާއެކު ހޭދަ ކުރެއްވީތީ. އަޅުގަނޑަށް ހީވަނީ އަޅުމެންނަށް ފުރަތަމަ ބޭއްވުނު މަސްވެރިންގެ ދުވަސް ފުރަތަމަ ގުންޒަރާ އެކީގަ ރައީސަށް ހޭދަ ކުރެވުނު ވަގުތަށްވުރެ އަޅުގަނޑަށް ހީވަނީ މިފަހަރު ހޭދަ މި ކުރެވުނު ވަގުތު އަދި މިރޭ ވެސް އެބައޮތް ދެއްތޯ، ވަރަށް ގާތުން އައްސަވާކަން އަޅުމެންނަށް މި އެނގެނީ. މިތަނަށް ވަޑައިގެންދެވި ހުރިހާ މަސްވެރި ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ވަރަށް، އަދި މަސްވެރިންގެ ހައްގުގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކުރަން. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ދުވާފަރަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މަސްވެރިންގެ ފޯރަމްގަ ބައިވެރިވެވަޑައިގެންނެވި ފަރާތްތަކާ އެކީގަ ކުރިއަށް ގެންދިޔަ މަޝްވަރާ ބައްދަލުވުން. މި ބައްދަލުވުމަށް ބަލާލާއިރު، މަސްވެރިކަމުގެ ސިނާއަތުގަ މިވަގުތު ހުރި ބައެއް ކަންބޮޑުވުންތައް ނުވަތަ ބައެއް ގޮންޖެހުންތަކާ އަދި މި ސިނާއަތް އިތުރަށް ކުރިއެރުމުގަ މަސްވެރިންގެ ފަރާތުން ބޭނުންވާ މުހިއްމު ކަންކަން މިވަނީ ހިޔާލުގެ ގޮތުގަ ހަމަ ހުށަހަޅުއްވާފަ. އަދި ޖުމްލަ ގޮތެއްގަ މިކަންކަމާ ގުޅިގެން ހަމަ މަސްވެރިކަމާ ބެހޭ ވަޒީރު އަދި ހަމަ އެހެންމެ ރައީސުލްޖުމްހޫރިއްޔާ މަސްވެރިންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވިކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނުގެ ވާހަކަފުޅަށް ބަލާލާއިރު ޖުމްލަ ގޮތެއްގަ މަސްވެރިކަމުގެ އެ ސިނާއަތް ކުރިއެރުމަކީ ހަމަ މި ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވާ ދާއިރާއެއްކަން އަދި މި ސިނާއަތުގަ ކުރިއެރުމަށް ބޭނުންވާ ކަންކަން އެމަނިކުފާނުގެ މެނިފެސްޓޯގައިވެސް ހިމަނުއްވައިގެން ހަމަ ކުރިއަށް ގެންދަވާކަން އަދި މީގެ ތެރެއިން ބައެއް ކަންކަމަކީ ވެރިކަމުގެ ހަމަ އެންމެ ކުރީކޮޅުން ފެށިގެން އެމަނިކުފާނު އަމަލީ މަސައްކަތް ފައްޓަވާފަވާ ކަންކަން މީގެ ތެރޭގަ ހަމަ ހިމެނޭކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރަށް މި ދާއިރާގެ އުމްރާނީ އިންފްރާސްޓްރަކްޗަރ އިތުރުކުރުމަށްޓަކާ ނުވަތަ ކެޕޭސިޓީ އިތުރުކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން ވެސް ހަމަ މުހިއްމު މަޝްރޫއުތަކެއް އެކި މަރުހަލާތަކުގަ މިވަގުތު ވެސް ކުރިއަށް ދާކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. މީގެ ތެރޭގަ ސަރުކާރުން ވެސް ވަރަށް ބޮޑު ޚަރަދުތަކެއް ކޮށްގެން ހިންގާ މަޝްރޫއުތަކުގެ އިތުރަށް ބޭރުގެ އެކި އެކި ފައިނޭންޝަލް އެހީގަ މި ކުރިއަށް ގެންދެވޭ ބައެއް މުހިއްމު މަޝްރޫއުތައް ވެސް މިހާރު އެ ފުރިހަމަ ކުރަން ޖެހޭ މަރުހަލާތައް ފުރިހަމަކޮށް، އަމަލީ މަސައްކަތް ފެށުމާ ހަމަޔަށް މީގެ ތެރެއިން ބައެއް މަޝްރޫއުތައް ކުރިއަށް ގޮސްފަ ވާކަން ހަމަ ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި މީގެ ތެރެއިން ބައެއް ސަރަހައްދުތަކުގަ މިވަގުތު ސައިޓް މޮބިލައިޒް ކުރެވި އަމަލީ މަސައްކަތް ހަމަ ހިނގާކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި ޖުމްލަ ގޮތެއްގަ މި ސިނާއަތް ކުރިއެރުވުމުގަވެސް ހަމަ އެމަނިކުފާނު އަދި ސަރުކާރުން ވެސް ޖުމްލަ ގޮތެއްގަ ބޭނުންފުޅުވަނީ ހަމަ މަސްވެރިންގެ އަޑު ވީހާވެސް ގާތުން އަހައިގެން އެ ހުރި ކަންބޮޑުވުންތަކަށް ހައްލު ހޯއްދެވުންކަން ރައީސް ވެސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމައެހެންމެ މަސްވެރިންގެ ކަންބޮޑުވުންތަކަށް އިޝާރާތްކުރައްވާ މަސްވެރިކަމާ ބެހޭ ވަޒީރު ދެއްކެވި ވާހަކަފުޅުގަވެސް ޖުމްލަ ގޮތެއްގަ މި ސަރުކާރުގެ މަސް ކުންފުނި މިފްކޯގެ ކެޕޭސިޓީ އިތުރުކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކާ އަދި މި ދާއިރާއަކީ ހަމަ އަމިއްލަ ވަރަށް ގިނަ ވިޔަފާރިތަކެއް ވެސް ހަރަކާތްތެރިވާ، ޚާއްޞަކޮށް މަސް ޕްރޮސެސް ކުރުމާ ކިރުވުމުގެ މި މަސައްކަތުގަ ނުވަތަ ވިޔަފާރީގަ ހަމަ އަމިއްލަ ވިޔަފާރިތައް ވެސް ވަރަށް ބޮޑަށް ޝާމިލްވާ ސިނާއަތެއް ކަމަށް ވުމާއެކީގަ، އެ ފަރާތްތަކާ ވެސް ގުޅިގެން މި ސިނާއަތް ތަރައްގީ ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ ހަމަ ސަރުކާރުގެ އަމާޒުކަން ވަޒީރު ވެސް މިވަނީ ފާހަގަ ކުރައްވާފަ. ދެން މިއަދުގެ މި ބައްދަލުކުރުމުގަ މައިގަނޑު ގޮތެއްގަ މަސްވެރިން ފާޅުކޮށްފަ ހުރި ބައެއް ކަންބޮޑުވުންތަކަށް ނުވަތަ ޝަކުވާގެ ގޮތުގަ މި ހުށަހަޅުއްވާފަ ހުރި ބައެއް ކަންކަމަށް ބަލާލާއިރު، ބޮޑުކަންނެލީގެ މަސްވެރިކަމުގަ ހުރި ބައެއް ގޮންޖެހުންތައް، ބައެއް ކަންބޮޑުވުންތައް، ޚާއްޞަކޮށް މަސް ކިރުވުމާ އަދި ހަމައެހެންމެ ފައިސާ ލިބުމުގަ މިހުރި ދަތިތައް ބޮޑުކަންނެލީގެ މަސްވެރިކަން ކުރާ ފަރާތްތަކުން މިވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރަށް މި ސިނާއަތަށް ޒުވާނުން ނެރުމުގެ މުހިއްމުކަން ފާހަގަކުރައްވާ، ޒުވާނުންގެ ޝައުގު މި ދާއިރާއިން އިތުރުކުރުމަށްޓަކާ ސަރުކާރު ފެންވަރުގައި ހަމަ ޚާއްޞަ މަސައްކަތްތަކެއް ކުރުމަށް މި މަސްވެރިންގެ ފަރާތުން މިވަނީ އެދިވަޑައިގެންފަ. ޚާއްޞަކޮށް މިވަގުތު ބަލާލާއިރު ހަމަ ރާއްޖޭގެ ބައެއް ސަރަހައްދުތަކުގަ އެންމެ ބޭނުންވާ މިންވަރަށް ދިވެހި ޒުވާނުން ނުވަތަ ދިވެހިން މި ސިނާއަތަށް ނެރުމުގަ ގޮންޖެހުންތަކެއް ހުރި މަޔާސް އެކީގަ ބައެއް ދޯނިތަކުގަ ބިދޭސީން ގެންގުޅެން މަޖުބޫރުވާކަން ހަމަ ބައެއް މަސްވެރިން މިވަނީ ފާހަގަކުރައްވާފަ. އެހެންމަ ޒުވާނުން މި ދާއިރާއަށް ނެރުމަކީ ހަމަ މަސްވެރިކަމުގެ ސިނާއަތް އިތުރު ހަރުފަތަކަށް ގެންދިއުމަށްޓަކާ ކުރުން މުހިއްމު ކަމެއްގެ ގޮތުގަ މަސްވެރިންގެ ފަރާތުން މިވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރަށް މި މަހުން ރަނގަޅު އަގެއް ނުލިބޭކަމުގެ ޝަކުވާ ނުވަތަ ކަންބޮޑުވުން މަސްވެރިންގެ ފަރާތުން ފާހަގަކުރައްވާފައިވާއިރު، ތެޔޮ ހޯދުމުގަ އަދިވެސް ހަމަ ދަތިތަކާ ކުރިމަތިލާން ޖެހޭކަން އަދި މިކަމަށް ބޮޑު ހޭދައެއް ބޮޑު ޚަރަދެއް މަސްވެރިންގެ އަތުން ހިނގާކަން އަދި ހަމަ ދިގު ދަތުރުތަކެއް ބައެއް ހާލަތްތަކުގަ ބައެއް ސަރަހައްދުތަކުގަ ހަމަ މަސްވެރިން ކުރަން ޖެހޭކަން ތެޔޮ ހޯދުމަށްޓަކާ. މީގެ އިތުރަށް އައްޑޫގެ ފަރާތުން ހަމަ މި ހިޔާލު ފާޅުކުރި ބައެއް މަސްވެރިން ފާހަގަކުރި އައްޑޫ ފެކްޓްރީގެ މަސައްކަތް މަޑުޖެހިފައި އޮތުން އެހެންކަމުން އެކަމަށް އަވަސް ހައްލެއް ބޭނުންވާކަން މިވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރަށް ހަމަ ޖުމްލަ ގޮތެއްގަ މަހުގެ މި ސްޓޯރޭޖް ކެޕޭސިޓީ އެކި ސަރަހައްދުތަކުގަ މަސް ކިރުވުމަށް މިހުރި ސްޓޯރޭޖް ކެޕޭސިޓީތަކަކީ މިވަގުތު މި މަސްވެރިކަމުގެ ޑިމާންޑާ އަދި މަސްވެރިކަމުގެ މި ހަރަކާތްތެރިވާ އޮޑިދޯނި ފަހަރުން މި ބާނާ މަހުގެ ކުއަންޓިޓީއާ ބަލާކަމަށް ވާނަމަ ހަމަ މި ކެޕޭސިޓީ ބޮޑުތަނުން އަދިވެސް ހަމަ އިތުރުކުރަން ޖެހޭކަން މަސްވެރިންގެ ފަރާތުން ހިޔާލު ފާޅުކުރި ބައެއް ފަރާތްތަކުން ބައެއް ކެޔޮޅު މިވަނީ ފާހަގަކޮށްފަ. މިއާއެކީގަ ހަމަ އައިސް ލިބުމުގަ ވެސް އަދިވެސް ބައެއް ދަތިތައް ހުރުމާ އެކީގަ މި އައިސް ފެކްޓްރީތައް މި ތަރައްގީ ކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކުގަ ވެސް ހަމަ މި އިތުރު މި ހަރުފަތަކަށް މި ކަންކަން ކުރިއަށް ގެންދިއުމަކީ ހަމަ މަސްވެރިން އެދޭ އެދުމެއްގެ ގޮތުގަ މަސްވެރިންގެ ފަރާތުން މިވަނީ ފާހަގަ ކުރައްވާފަ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު މި ގެންދަވަނީ މަސްވެރިންގެ ގުންޒަރުގަ ބައިވެރިވުމަށް ދުވާފަރަށް މި އެކި ސަރަހައްދުތަކުން މީގެ ތެރޭގަ ހަމަ ރާއްޖޭގެ އުތުރުން ފެށިގެން ދެކުނުން މި ނިސްބަތްވާ ހަމަ މަސްވެރިން މި ގުންޒަރުގަ ބައިވެރިވާއިރު ގުންޒަރުގަ ބައިވެރިންނާ ހަމަ ސަލާމް ކުރައްވަމުން ގެންދަވާ މަންޒަރު މިވަގުތު އަޅުމެންނަށް ފެނިގެން މިދަނީ. މީގެ އިރުކޮޅެއް ކުރިން އެމަނިކުފާނު ވަނީ މަސްވެރިންގެ ކަންބޮޑުވުންތަކާ ޝަކުވާތައް އަޑުއެހުމަށްޓަކާ ހަމަ މަސްވެރިންނާ އެކީގަ ވަރަށް ގިނަ ވަގުތު ހޭދަކުރައްވާފަ. އަދި ޖުމްލަ ގޮތެއްގަ ހަމަ މަސްވެރިކަމުގެ ސިނާއަތުގަ މިހުރި ކަންބޮޑުވުންތަކާ ހަމަ ވަރަށް ތަފްސީލީ ގޮތެއްގަ މިރޭ މި ބާއްވާ މަސްވެރިންގެ ދުވަހުގެ ރަސްމީ ޖަލްސާގަ އެމަނިކުފާނު އަލިއަޅުއްވާލައްވާނެކަން ވަނީ ފާހަގަ ކުރައްވާފަ. އެހެންނަމަވެސް ޖުމްލަ ގޮތެއްގަ މި ބައްދަލުވުން ކުރުމުގެ ތެރެއިން މަސްވެރިން މި ފާޅުކުރެއްވި ކަންބޮޑުވުންތަކާ ގުޅިގެން ވެސް ހަމަ ރައީސް ދެއްވާ ޔަގީންކަމަކީ، މި ސިނާއަތް ކުރިއެރުމަށްޓަކާ މެނިފެސްޓޯގަ އެމަނިކުފާނު ހިމަނުއްވާފަ ހުރި ކަންކަމުގެ އިތުރަށްވެސް މަސްވެރިންގެ ފަރާތުން ހާއްސަކޮށް މަސްވެރި އާއިލާގެ ފަރާތުން މި ލިބޭ އެކި އެކި ޝަކުވާތަކާ ހިޔާލާ ކަންބޮޑުވުންތައް ހަމަ ސަރުކާރުން ވަރަށް ގާތުން އަޑުއައްސަވާ އެކަންކަން ބަލާ ގަންނާނެކަން އަދި މިގޮތަށް މި ފާޅުކުރާ ހިޔާލުތަކަކީ މި ބޭކާރުވެގެން ދާނެ ހިޔާލުތަކެއް ނޫންކަން އެމަނިކުފާނު ވަނީ ފާހަގަ ކުރައްވާފަ. އަދި މި ސިނާއަތް ކުރިއެރުވުމުގަ ޚާއްޞަކޮށް ސިޔާސަތު ތަންފީޒު ކުރާ ފަރާތްތަކުގެ ހައިސިއްޔަތުން ވެސް ހަމަ މި ސިޔާސަތުތައް ބައްޓަން ކުރެވުމުގަ ވެސް މިފަދަ ހިޔާލާ މަޝްވަރާތަކަށް ބިނާކޮށް ކަން ކަންކަން ކުރިއަށް ގެންދަވާނެކަން އެމަނިކުފާނު ވަނީ ފާހަގަ ކުރައްވާފަ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭ މަސްވެރިންގެ ގުންޒަރުގަ ބައިވެރިވި މަސްވެރިންނާއެކީގަ އެމަނިކުފާނު މި ހޭދަކުރެއްވި ވަގުތުކޮޅުގެ ތެރޭގަ ހަމަ މަސްވެރިންގެ ފަރާތުން ޖުމްލަ ގޮތެއްގަ މި ސިނާއަތުގަ ހުރި ބައެއް މުހިއްމު ކަންބޮޑުވުންތައް ހިއްސާ ކުރައްވާފަވާއިރު، މަސްވެރިންގެ ދުވަހާ ގުޅިގެން އެރަށުގަ ހާއްސަކޮށް ދުވާފަރުގަ މި ކުރިއަށް ގެންދާ އެކި އެކި ހަރަކާތްތަކުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ބައިވެރިވަޑައިގަންނަވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ ގޮތުން ގުންޒަރުގަ މި ބައިވެރިވި މަސްވެރިންނާ އެކީގަ އެމަނިކުފާނު ވަގުތު ހޭދަކުރެއްވުމުގެ އިތުރަށް މި އެރަށުގަ މަސްވެރިންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ ތެރެއިން މި ކުރިއަށްދިޔަ ކާބޯތަކެތީގެ މައުރަޒަށްވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން މިއަދު މެންދުރު މިވަނީ ވަޑައިގެން ހަމަ ޒިޔާރަތް ކުރައްވާފަ. މި މައުރަޒަކީ މި މަހުގެ 11އިން 13 ވަނަ ދުވަހުގެ ނިޔަލަށް އަދި މިއަދުގެ ނިޔަލަށް ހަމަ ދުވާފަރުގަ ކުރިއަށް ގެންދާ ޚާއްޞަ މައުރަޒެއް. މި މައުރަޒުގަ ދުވާފަރުގެ އިތުރަށް ހަމަ ރ. އަތޮޅުގެ އެކި ސަރަހައްދުތަކުން ދިވެހި އުފެއްދުންތެރިންގެ އުފެއްދުންތައް ޚާއްޞަކޮށް ކާބޯތަކެތި އުފެއްދުމުގަ ހަރަކާތްތެރިވާ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އުފެއްދުންތައް ހަމަ ބައިވެރިކޮށްފަ ވާއިރު ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ވަނީ ސްޓޯލްތަކަށް ޒިޔާރަތް ކުރައްވާ އެ މައުލޫމާތުތައް އޮޅުންފިލުއްވާފަ. މީގެ އިތުރަށްވެސް ހަމަ މަސްވެރިންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ކުރިއަށް ގެންދިޔަ ޚާއްޞަ ކެއްކުމުގެ މުބާރާތް ކުރިއަށްދިޔަ ގޮތްވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ބައްލަވާލައްވާފަ ވާއިރު، ރަހަވަރު މި ނަމުގަ ކުރިއަށް މި ގެންދިޔަ މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ވެސް ވަނީ ބައިވެރިވަޑައިގެންފަ. އާދެ، މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތަކުގަ ބައިވެރިވަޑައިގަތުމަށްޓަކާ ދުވާފަރަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށްވެސް މުހިއްމު ހަރަކާތްތަކެއް އެބަހުރި. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ދަތުރުފުޅު ކުރިއަށް ދާވަރަކުން ހަމަ މިކަންކަން ވަގުތުން ގެނެސްދެމުންދާނެ ވާހަކަ ދަންނަވާލަމުން، މިވަގުތަށް އަޅުމެން މި ކުރިއަށް ގެންދިޔަ ޚާއްޞަ ކަވަރޭޖް ކުރުކޮށްލާފަ ވަކިވެލާނަން. އެންމެ ބޭފުޅުންނަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.